10 นิ้ววันตา ขอกราบไหว้สา มายังพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอน้อมกราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง ด้วยดีเสมอมา ต๋อนนี้ก็เข้าพรรษากั๋นแล้ว ศรัทธาญาติโยม ปี้น้องอาวอาตังหลาย หลังจากตี้เข้าพรรษาไปได้สักติ๊กนึ่ง ก็ฝนฟ้าก็เริ่มโปรยลงมา ใบไม้ใบตอกมันก็ชุ่มฉ่ำขึ้นมา ก็เป๋นต๋ามเปิ้นฮ้องว่าเป๋นธรรมชาติ หมุนเวียนสับเปลี่ยนกั๋นไป ช่วงนี้ก็ดูแลสุขภาพกั๋นตวย ศรัทธาญาติโยมตังหลาย เจ๊าวันนี้เฮาได้มาพบปะเจอกับศรัทธาญาติโยม เป๋นเจ๊าวันเสาร์ตี้ 27 กรกฎาคม 2567 ใก้จะสิ้นเดือนแหมละ บางคนสิ้นเดือนก็รอความหวัง รอความหวังกั๋น บางคนก็มีความหวังไว้ตังหน้า หวังหลายๆ อย่างนะ บ่ฮู้ว่าหวังอะหยังกั๋น บางคนก็นับวันนับคืนกั๋น ก็ว่ากั๋นไป ศรัทธาญาติโยมตังหลาย หลังจากตี้อากาศมันเปลี่ยนแปลง มันหมุนเวียนไป ก็พยายามดูแลสุขภาพกั๋นตวย เพราะช่วงนี้ฝนฟ้าเดี๋ยวก็บึดฮ้อนบึดหนาว เอาแน่นอนบ่ได้ มันก็สับเปลี่ยนกั๋นหมุนเวียนกั๋นไป ก็เฮาหลีกเลี่ยงบ่ได้ เฮาหนีบ่ได้ เฮาก็สามารถตี้จะดูแลตั๋วเฮาเอง ปกป้องตั๋วเฮาเอง ไปหื้อได้เจ็บได้ไข้ ช่วงนี้หลายอันหลายอย่าง ศรัทธาญาติโยมตังหลาย กะเดี่ยวก็โรคอันนั้นวะ กะเดี่ยวก็โรคอันนี้วะ เป๋นผื่นเป๋นคันวะ โอ้ อันนี้มัน แม้แต่ตุ๊เจ้าก็ยังบ่เว้น ขนาดตุ๊เจ้าก็ยังเป๋นผื่นคันเต็มโต บ่ฮู้จะเอาอะหยังมาทาล้ำเหลือ ศรัทธาญาติโยมตังหลาย เพราะว่าอะหยังมลพิษมันเป๋น มลพิษตึงวันนี่มัน อากาศมันบ่บริสุทธิ์เหมือนสมัยเก่าสมัยก่อนเนาะ สมัยก่อนต้นไม้ใบหญ้ามันเขียวชอุ่มชุ่มฉ่ำ มลพิษหยังก็บ่ใค่มี บ่าเดี่ยวนี้ไปตางใดนี่ก็ โอ้ย มีกามลพิษ มีกาควันหมอกควันดำ หลายอันหลายอย่าง มันก็เลยทำหื้อนี่ว่า มันมาต๋ามอากาศ ผิวพรรณมันก็เกิดภูมิแพ้ เกิดภูมิแพ้ขึ้นมามันก็คันต๋ามเนื้อต๋ามโต เป๋นขุ่น เป๋นควัน เป๋นควัน เป๋นตุ่ม เป๋นผื่นแดงขึ้นมานี่ เฮาก็ปอตกอกตกใจ๋ บ่ว่าคนเฒ่า คนแก่ คนหนุ่ม เป๋นผื่นคันกั๋น เฮามาผ่อแล้วมลพิษตึงวันนี่มันอันตราย มันมีหลายรูปแบบ มันแฝงกั๋นมาหมด เพราะฉะนั้นต้องดูแลสุขภาพกั๋น ขนาดโยมแม่นี่ อายุก็ 80 ป๋าย ผื่นขึ้นเต็มโต คัน เฮาก็เป๋นดีเอ็นดู บ่ฮู้จะเอายาหยังมาหื้อเปิ้นทา ใจ๊กะแป้งเย็นก็ได้กำเดียวนะ เดี๋ยวก็ขึ้นเนาะ เป๋นผื่นแดง โตอาตมาเองก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ผื่นขึ้นเต็มแข้งเต็มขา สูมาอภัยตน มันแต๊น่ะ คันเก๋าจ๋นบ่ฮู้จะกั๋น ไอ้จะเก๋ากั๋นอย่างใด บางทีเลยใจ๋ขึ้น ใค่เอามีดนี่ขูดออก ว่ากั๋นไป มันหลีกเลี่ยงบ่ได้ เฮาก็ต้องยอมฮับความจริง เปิ้นก็เป๋น เฮาก็เป๋น เฮาก็ต้องพยายามว่า พยายามตี้จะฮักษา อะหยังตี้มันแก้ได้ ตึงสมุนไพรกา ตึงยาปัจจุบันก็ต๋าม เฮาก็สรรหาเอามา ตี้มันปอบรรเทาไปได้ นี่แหละ เปิ้นว่าบนโลกมนุษย์ของเฮานี่ ธรรมชาติมันแปรปรวน ธรรมชาติมันเปลี่ยนแปลงไป เอ๊ะ วันนี้เป๋นอย่างใดเนี่ย อู้ผิดๆ ถูกๆ ตั๊กตายกั๋นด้วยอารมณ์ดีๆ วันนี้หลายคนหลายท่านก่ำลังยุ่งฟังรายก๋านอยู่ แต่ว่าเปิ้นก็โทรมาบอกว่า อี่แม่ฟังอยู่เน่อ แต่บ่มีเวลากดโทรศัพท์มาอู้ตวย เมาไส้กำลำไยว่ะ เมาแกะเม็ดลำไยว่ะ โอ้ย ต๋อนนี้ลำไยนี่ก่ำลังเป๋นเงินเป๋นทอง ก่ำลังออก ก่ำลังเก็บเกี่ยวกั๋น ก็ทำกั๋นไป ฟังกั๋นไป บุญก็ได้ ตังค์ก็ได้ เป๋นกู้เป๋นกีมกั๋นไป อย่างน้อยก็มีคนฟัง ใผว่างก็ตั๊กตายมาหื้อเฮาฮู้ว่า เออ ตุ๊เจ้าบ่ได้มานั่งอู้อยู่คนเดียวในห้อง อย่างน้อยก็เฮาอู้ไป มีคนได้ฟัง มีคนได้ตั๊กตายกั๋น ก็เป๋นก๋ำลังใจ๋กั๋นนะ ได้ตั๊กตาย ได้เป๋นหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ตุ๊เจ้าก็เอาธรรมะมาเป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมฟังธรรมะไป ทำงานกั๋นไป บางคนตี้ไปบ่ได้ ไปลุกบ่ได้ อยู่ติดเตงกา อยู่เฝ้าบ้านกา บ่มีใผเฝ้าบ้านก็เปิดวิทยุฟังกั๋นไป ม่วนงันสันเล้ากั๋น ศรัทธาญาติโยมตังหลาย ฟังธรรมะมันตึงมีพิษมีภัย มีอันตรายใดๆ เฮาฟังธรรมะบ่ต้องไปฟังตี้วัด บ่าเดี่ยวนี้เป๋นยุคสมัยใหม่ ยุค 5G เฮาสามารถฟังได้กู้ทิศกู้ตาง อยู่บนรถกา หรือทำงานอยู่กา หรือว่าไปเยียะอะหยังก็ต๋าม ก็สามารถฟังได้ เพราะฉะนั้นเฮาต้องใจ๊หื้อมีประโยชน์ ใจ๊หูหื้อมีประโยชน์ ฟังแต่สิ่งดีๆ สิ่งตี้เป๋นมงคลมันก็จะเข้ามาอยู่ในเนื้อในตั๋วเฮา เฮาก็จะได้ข้อคิดดีๆ อันใดตี้มันดี เฮาก็ก้อนใก้เอา เอาไปปฏิบัติ เอาไปปรับปรุงกับจีวิตประจ๋ำวัน ก็ในก๋านใจ๊จีวิตแต่ละวัน เฮาจะบ่ประมาทในก๋านใจ๊จีวิต อันใดฟังแล้ว เออ มันเข้าท่าดี ฟังแล้วเฮาน่าจะเอาไปสอนลูกสอนหลาน เอาไปปรับใจ๊กับจีวิต เฮาก็ก้อนใก้เอาไป อันใดตี้ฟังแล้ว เออ สาระพ่องบ่สาระพ่อง ใค่โหกั๋นพ่อง เฮาก็มามึกเอาไว้เห เอาไว้ในใจ๋หั้นน่ะ บ่ต้องไปอู้ เป๋นก๋านฟังธรรมะ บ่ต้องไปเครียด บ่ต้องไปซีเรียส ธรรมะสมัยบ่าเดี่ยวเปิ้นพัฒนา ปรับต๋ามยุคต๋ามสมัยหื้อมันเข้ากับยุคสมัยในปัจจุบันกั๋น ละอ่อนก็ฟังได้ คนใหญ่ก็ฟังดี คนเฒ่าคนแก่ก็ฟังแล้ว โอ้ย ม่วนงัน นี่ ก็ฟังกั๋นไป แล้วก็ฟังไปตวย กึ๊ดไปตวย วิเคราะห์ผ่อ เออ อันใดดี อันใดบ่ดี เฮาก็แยกแยะเอา แล้วนำไปปรับใจ๊จีวิต เฮาก็จะ เปิ้นฮ้องว่าบ่ประมาทในก๋านดำเนินจีวิตของแต่ละวัน เฮาจะเดินทางแบบถูกต้อง เพราะว่าเฮามีธรรมะนำตาง ตึงวันนี้ ลองใผบ่มีศีล บ่มีธรรม บ่มีธรรมะนำตางนะ มันตึงมีอันเป๋นไปหมด ศรัทธาญาติโยมตังหลาย บ่ได้แจ้งนะ มันตึงเป๋นอย่างอั้น เพราะอะหยัง เพราะเขาบ่ฮู้ว่าอะหยังผิด อะหยังถูก แยกแยะหยังบ่ได้ มันก็เลยก๋ายเป๋นว่า เออ ใจ๊จีวิตต๋ามอำเภอใจ๋ ต๋ามใจ๋ฉัน นี่ แล้วสุดท้ายมันก็ลำบากฉัน มันก็หนีบ่ป๊น เนี่ย ก็เฮามีธรรมะอย่างน้อยเป๋นข้อคิด เออ ฟังตุ๊เจ้าต๋นนั้นเปิ้นได้อู้ไว้ว่า อันนี้บ่ดี อันนี้ดี มันก็จะได้แยกแยะถูก เถิงวันนี้ตุ๊เจ้าพระเณรก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย บ่ใจ้ได้อยู่สุขสบาย บ่ใจ้ว่าอยู่สบายเหมือนตุ๊ บ่ใจ้เนาะ บ่าเดี่ยว สมัยบ่าเดี่ยวมันเปลี่ยนแปลงไปละ ตุ๊เจ้าพระเณรครูบาอาจ๋ารย์ต้องออกไปหื้อความฮู้ ออกไปเผยแผ่ต๋ามโฮงเฮียนต่างๆ ต๋ามสถานตี้ต่างๆ ต้องมีตุ๊เจ้าพระเณรเข้าไปโฮมโตย เปิ้นฮ้องว่าเป๋นบวร วัด บ้าน โรงเรียน ราชการ มันขาดกั๋นบ่ได้นะ ไปไหนต้องไปกั๋นเป๋นหมู่เป๋นกุม ต้องไปเป๋นทีมเป๋นคณะ บ่ว่าเฮาจะเยียะจะทำอะหยัง จะเอาตางโลกอย่างเดียวก็บ่ได้ จะเอาตางธรรมอย่างเดียวมันก็บ่ได้ มันต้องผสมประสานกั๋นไป เปิ้นฮ้องว่าบวร มันถึงจะอยู่กั๋นอย่างมีความสุข มันขาดอย่างใดอย่างนึ่งไปบ่ได้ เพราะฉะนั้นแล้ว เฮาก็ต้องอะลุ่มอล่วย ต้องประคับประคองจ้วยเหลือกั๋นไป ผิดหน่อย หนักหน่อย เบาหน่อย บ่เป๋นหยัง เป๋นก๋านตี้ว่าเฮาได้มาสนทนา มาแก้ไขปัญหากั๋น เฮาจอยเข้าหากั๋น ตึงสามอย่าง วัด บ้าน โรงเรียน ราชการ เปิ้นฮ้องว่าบวร มันต้องอาศัยซึ่งกั๋นและกั๋น ตุ๊เจ้าก็อาศัยศรัทธาญาติโยม ศรัทธาญาติโยมก็เปิงปะอาศัยตุ๊เจ้าเป๋นตี้เปิง หน่วยราชก๋านต่างๆ ก็ต้องมีวัด ต้องมีตุ๊เจ้าพระเณรเข้าไปมีส่วนร่วมในกิจกรรมต่างๆ เพราะฉะนั้นใผตี้ว่าเกยยึดถือ เกยผ่อ เกยหันว่าตุ๊เจ้าอยู่กับวัด ตุ๊เจ้าเปิ้นต้องอยู่ในวัด ไปไหนบ่ได้ ยิ่งเข้าพรรษาแล้วไปบ่ได้ อย่างอั้นอย่างอี้ มันเปลี่ยนไปแล้ว ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่าไปไหนบ่ได้ ก๋านเข้าพรรษาเปิ้นมีสัตตาหะเข้าออกไป ในก๋านตี้เฮาจะไปธุระจ๋ำเป๋น ก็สามารถไปได้ สัตตาหะก็คือตุ๊เจ้าพระเณรเปิ้นจะทำพิธีสัตตาหะกับครูบาอาจ๋ารย์เจ้าอาวาส ต่อหน้าพระพุทธรูป ในอุโบสถหรือวิหารก็ได้ ไปได้ 7 วัน บ่เกิน 7 วัน หลังจาก 7 วันไปแล้วต้องปิ๊กมา หลังจากก่อนจะเถิง ครบ 7 วัน ต้องปิ๊กมาสัตตาหะต่อ ก่อนจะอยู่ต่อ แล้วก็ค่อยปิ๊กไป เปิ้นมีอะลุ่มอล่วย มีอนุโลมปฏิโลม ศรัทธาญาติโยมตังหลาย บางคนก็บ่เข้าใจ๋ เข้าพรรษาแต๊ๆ ตุ๊เจ้าอย่าออกวัด ก็ตุ๊เจ้าบ่ออกวัดแล้ว ยังตุ๊เจ้าก็งกกะงักกั๋นอยู่ในวัดในวา เฝ้าเอาหยัง เฝ้านกกาแก๋ไว้ บ่หื้อมันบินหนีกั๋น อ่ะ ก็ผ่อนยนกั๋นไป ศรัทธาญาติโยมตังหลาย เอาปัจจุบันเป๋นตี้ตั้ง จะไปยึดติดกับสิ่งเดิมๆ บางครั้งนี่มันก็บ่ โตยเปิ้นบ่ตัน เฮาต้องปรับ mindset ต้องปรับทัศนคติของเฮาใหม่ จะไปยึดติดไอ้เดิมๆ สมัยก่อนกับสมัยบ่าเดี่ยวมันเปลี่ยนแปลงกั๋นไปนัก ยิ่งโตเฮาก็ยิ่งแก่ยิ่งเฒ่าไปติ๊กๆ เฮาไปยึดติดกับอันนั้นอันนี้ จะมารออย่างเดียวว่า สมัยก่อนเปิ้นจะมีอย่างอี้ สมัยนั้นเปิ้นจะมีอย่างอี้ ก็อันนั้นมันสมัยก่อน กี่ปันร้อยปี๋มาแล้ว มันผ่านมาแล้ว เฮาก็ต้องปรับ เฮาเถิงจะได้ตันกับเหตุก๋ารณ์ เปิ้นฮ้องว่าจะได้ตันสมัยกับเปิ้น ของใหม่ก็เอา ของเก่าเฮาก็บ่ละ เฮาก็ยังพยายามปรับตั๋วเฮา เฮาจะได้เป๋นคนตี้ตันสมัยกับเปิ้น พระสัมมาสัมพุทธเจ้าเปิ้นถึงบอกว่าหื้อเฮาเดินสายก๋าง เดินสายก๋าง เอาปัจจุบันเป๋นตี้ตั้ง อดีตและอนาคต อดีตตี้ผ่านไปเฮาบ่ต้องไปรื้อฟื้น เฮาบ่ต้องไปนึกเถิงนะ อนาคตยังมาบ่เถิง เฮาก็บ่ต้องไปเพ้อฝัน บ่ต้องไปหวังลมๆ แล้งๆ บ่ฮู้มันจะเป๋นดังตี้เฮากึ๊ดก่อ จะเป๋นดังตี้เฮาตั้งใจ๋ไว้ก่อ เปิ้นถึงบอกว่าโลกนี้มันบ่มีอะหยังตี้แน่เต้งแต๊แน่นอน มันเปลี่ยนแปลงได้ตลอดเวลา นาฬิกาเนี่ยมันหมุนติ้วติ้วติ้วหมุนตลอด มันเดินหน้าติ๊กๆ นะ นาฬิกามันบ่เดินถอยหลังดู มันเดิน มันหมุนรอบโตมันหั้นน่ะ เวียนวนเวียนอยู่ในรอบโตมันหั้น มันเดินไปตังหน้า เฮาก็จะไปหยุดในก๋านตี้จะพัฒนาโตเก่า จะไปหยุดในก๋านตี้จะกึ๊ดจะสร้างจะทำอะหยัง จะไปหยุดโตเก่าไว้กับตี้ คนตี้หยุดโตเก่าก็คือคนนั้นต๋ายแล้ว เยียะหยังบ่ได้แล้ว นั่นคือเปิ้นหยุดแล้ว ในเมื่อเฮามีร่างก๋าย มีสังขารตี้ว่าปอจะไปได้ เตียวได้ ไปเป๋น เฮาก็สามารถทำหยังได้ เคลื่อนไหวได้ เฮาทำไปเต๊อะ ทำไป บ่ต้องไปหยุดโตเก่าไว้ เกิดความท้อ เกิดความเบื่อหน่าย โดยปัจจัยอะหยังก็ต๋าม หื้อเฮาพยายามเดินต่อไป ก้าวต่อไป จะไปหยุด ก่อนเฮาหยุดอยู่กับตี้ มันก็อยู่ตี้เก่าเหมือนเดิม เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย เฮาลุกได้ไปเป๋น เคลื่อนไหวร่างก๋าย สุขภาพร่างก๋ายของเฮา เลือดมันก็จะเดิน จะสูบฉีด จะหมุนเวียนไป เฮาก็สามารถตี้ ร่างก๋ายเฮาก็จะแข็งแรง ภูมิต้านทานมันก็จะสร้างภูมิต้านทานมาป้องกั๋นโรคภัยต่างๆ นี่ก็ฝากไว้เป๋นข้อคิดกั๋น หลายท่านหลายคนวันนี้ ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย ฟังธรรมะไปตวย บางคนก็ฟังธรรมะไปตวย เด็ดไส้ละ บะลำไยไปตวย ใส่เข่งพ่อง ใส่ปากพ่อง เป๋นธรรมดา ฟังธรรมะกั๋นไปตวย ทำงานกั๋นไปตวย ม่วนงานสันเล่ากั๋น เกยมีประสบก๋ารณ์ ศรัทธาญาติโยมตังหลาย ต๋อนตี้อาตมายังบ่ได้มาบวชเต๊อะ ยังเป๋นละอ่อนน้อย ไปไส้ลำไยเหมือนกั๋น หนามลำไยอี้แหละ ไป เปิ้นฮ้องว่าไปเดินเข่ง โอ้ แบกเข่งรถ แบกเข่งรถ โอ้ ม่วนดีเนาะ ไปเดินเข่ง แล้วก็อู้กั๋นไป ใค่หัวกั๋นไป ลำไยอันใดตี้มันแก่นใหญ่หน่อย แต่ก่อนมันมีลำไยสีชมพู บ่าเดี่ยวบ่ค่อยมีนะ ไส้ลำไยไปตวย จ่อมปากตั๋วเก่าไปตวย อันไหนแก่นใหญ่หน่อย เฮาก็จ่อมปากนี่ เออ มันจืนใจ๋ จ่อมไปจ่อมมา เกยมีประสบก๋ารณ์จะเล่าหื้อฟัง ศรัทธาญาติโยม อย่างตี้ว่านั่นแหละ ไปเดินเข่งหื้อเปิ้น แบกลน แบกลน โอ้ อันนี้ลำไยสีชมพู เม็ดต๋าย เม็ดน้อย เน่อนี่ หนาปึกตะปด เต้า มันลอหูลอต๋าก็ เด็ดใส่ปาก เด็ดใส่ปาก สักกำนึ่งฮู้ผล เอ้ย สุมาอภัยศรัทธาญาติโยมตังหลาย โลนเป่าบ่ตันน่ะ โอ้โธ่ มันจะปูดปาดปูดปาดออกมานี่โธ่ วันนั้นได้พดวันสักกำ ทำหื้อเกิ่งวันเนี่ยปีกบ่าเนี่ยกะ เฮาก็บ่ฮู้หันมันงามลอหูลอต๋า ตี้ไหนได้นี่เปิ้น เปิ้นพ่นยาไว้ ปูดปาดปูดปาด โอ้ย วันนึ่งสามสี่รอบ ไอ้เกิ่งวันเนี่ยไปสามสี่รอบ เดี๋ยวก็ปื๊ด เดี๋ยวก็ข้าศึกมันจู่โจม เอาบ่อยู่ โอ้ ต่อโลนกั๋น ตั้งแต่อั้นมาเข็ดเลย บ่เอาแหมซ้ำ อะหยังดีๆ งามๆ นี่นะ มันมีอันตรายแฝงนะ ก็ฝากกั๋นอู้กั๋น อู้กั๋นโหนโหกั๋นโมนเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ก่อนตี้จะเข้าปกิณกะต่างๆ วันนี้ตุ๊ปี้เอาเรื่องอะหยังมาอู้มาจ๋าก้า มาเล่าสู่กั๋นฟัง ก็ขอประชาสัมพันธ์กั๋นนะ หื้อศรัทธาญาติโยมได้ฮู้ได้ฟัง ใผมีจิตศรัทธา ใค่โฮมบุญ ใค่สร้างบุญสร้างกุศล ก็น้อมเจิญเจริญปอนกั๋นได้ ขณะนี้ตี้วัดมะกอก วัดมะกอก ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เป๋นวัดเจ้าคณะอำเภอป่าซาง ต๋อนนี้ก่ำลังบูรณะกุฏิ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมอาจจะได้ยินเสียงตึงๆ ตังๆ เสียงบึ้นๆ บั้นๆ อันนี้เป๋นเสียงตี้เปิ้นก่ำลังบูรณะ เปิ้นตุบกุฏิหลังเก่า ศรัทธาญาติโยม เนื่องจากว่ามันชำรุดผุพังไป อู้ซื่อๆ ก็คือโปกมันไปกิ๋น โปกคำตุ๊เนี่ย เปิ้นมีคำสุขคำตุ๊ อันนี้โปกคำตุ๊ โปดโธ ธัมโม สังโฆ ศรัทธาญาติโยม วันดีคืนดีนี่ ฝ้าเพดานหลั่นลงมา โป๊ะ ดีมันบ่โดนหัว เผลอคือไปผ่อ โอ้ ตอไม้แป๋ ไม้คือ ไม้คือ ไม้แป๋ ตี้เฮาเอาใจ๊กั๋นต๋อนนั้น เหมือนสมัยแต่ก่อน โปกมันไปกิ๋นหื้อหมด จ๋นผุจ๋นพัง ฝ้าเพดงเพดานนี่มัน หน้าต่างนี่มันตึงบ่เหลือ ก็เลยลงความหันกับคณะกรรมก๋านกั๋นว่า เออ ก่อนเฮาขืนอยู่ต่อไปมันอันตรายแน่นอน ก็เลยปากั๋นลงความหันจะบูรณะกั๋นใหม่ แต่ต้องใจ๊งบประมาณแหมนักแหมหลายอยู่ ศรัทธาญาติโยม ยังใจ๊งบประมาณแหมนักแหมหลายอยู่ หากศรัทธาญาติโยมใค่โฮมบุญ ใค่กิ๋น ใค่ตาน ใค่สร้าง โฮมกั๋นสร้างบุญใหญ่ บูรณะกุฏิสงฆ์ตี้วัดบ่ากอกของเฮาก็เกมจด เกมสมุดปากกา หรือว่าใผตี้จ๋ำบ่ได้ อี่แม่จ๋ำบ่ได้ อี่แม่ก่ำลังเก็บลำไย ก่ำลังใส้ลำไยอยู่ หรือก่ำลังทำงานอยู่ ก็สามารถฟังย้อนหลังได้ ตางเฟซบุ๊กนี่ ตางเฟซบุ๊ก หรือว่าโทรมาสอบถามก็ได้ หลังจากตี้เลิกงานแล้ว ก็สามารถหื้อลูกหื้อหลานนี่โทรมาสอบถามได้ เบอร์โทรเบอร์เดิม ใจ๊เบอร์เดิมเนาะ ศรัทธาญาติโยมตังหลาย 0826112245 โทรมาได้ โทรมาขอเลขบัญชีของวัดว่า เออ อี่แม่ใค่โฮมบุญเนาะ เลขบัญชีอะหยัง บ่สะดวกจะมา ใผบ่สะดวกมาก็โอนมาได้ โอนเข้าบัญชีของวัด ศรัทธาญาติโยมตังหลาย หรือว่าใผสะดวกจะมาติดต่อเอง จะมาเป๋นเจ้าภาพ หรือมีจิตศรัทธาว่า เออ สิ้นเดือนละ รอก่อนมีโจก มีโจกขึ้นมาปุ๊บ เออ ใค่มาโฮมบูรณะ จัดผ้าป่ามาก็ได้ จัดเป๋นหมู่คณะ จัดผ้าป่ามาก็ได้ เอามาโฮมกั๋นสร้าง มาบูรณะกุฏิ หื้อตุ๊เจ้าพระเณรเปิ้นได้อยู่ เปิ้นได้พัก เฮา อานิสงส์ของเฮาก็จะได้นักได้หลายในก๋านสร้างกุฏิหื้อตุ๊เจ้าพระเณรเปิ้นได้อยู่ได้พักได้อาศัยกั๋น อ่ะ ใผมีปากกาก็จดเอาไว้เนาะ โอนมาได้ตี้ธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชีเนาะ 020189797 265 เลขบัญชี 020 189 797 265 จื้อบัญชีวัดมะกอก ธนาคาร ธ.ก.ส. สาขาบ้านแซง ก่อนใผสะดวก ต๋ามจิตศรัทธา ศรัทธาญาติโยมตังหลาย ต๋ามจิตศรัทธาเนาะ บ่มีก๋านบังคับ อยู่ตี้ว่าใจ๋ต้านตก ใจ๋ต้านตก ตี้จะร่วมกิ๋นร่วมตาน ก็ร่วมอนุโมทนาบุญกั๋น ก็ต๋ามหมายเลขบัญชีตี้แจ้งไว้ ใผผ่อตังเฟซบุ๊ก ตังช่องยูทูบ ก็สามารถเข้าไปผ่อได้ เลขบัญชีก็จะขึ้นอยู่หน้าจอ ใผฟังตังวิทยุฟังบ่ตันก็โทรมาถามได้ หลังท้ายรายก๋าน โทรมาขอหมายเลขบัญชีกั๋นใหม่ได้ ก็จะบอกหมายเลขบัญชีไปเรื่อยๆ หากศรัทธาญาติโยม ใค่กิ๋นใค่ตาน ใค่ร่วมบุญกุศลในก๋านสร้าง ในก๋านบูรณะ ก่อสร้างกุฏิ เปื้อตี้จะหื้อตุ๊เจ้าพระเณร เปื้อจะรองรับศรัทธาญาติโยม และก็ตุ๊เจ้าพระเณร ในก๋านเข้ามาร่วมบุญ ตุ๊เจ้าพระเณรก็จะได้ใจ๊เป๋นตี้พักตี้อาศัย อานิสงส์ตี้ศรัทธาญาติโยมจะได้ก็ เวลาเฮาลาละโลกไปแล้ว หรือว่าต๋ายจากโลกไปแล้ว เฮาก็จะได้มีบ้าน มีวิมานคำ วิมานทองคอยรองรับเฮาอยู่ เฮาบ่ต้องไปเป๋นผีเร่ร่อน ไปเป๋นสัมภเวสีต่างๆ เพราะว่าเฮาได้สร้างบ้าน สร้างจองไว้ในปายปากหน้าแล้ว นี่ เฮาจะอยู่ จาตินี้เฮาก็จะได้มีอยู่แบบร่มเย็นเป๋นสุข ครอบครัวอยู่เย็นสบาย อยู่สุขสบายกั๋น ก็ขอน้อมเจิญเจริญปอนกั๋นได้ หากศรัทธาญาติโยมจ๋ำบ่ได้ เดี๋ยวตุ๊ปี้หรือว่าอาตมาภาพก็จะได้บอกไปเรื่อยๆ เป๋นต๋อนเป๋นต๋อนไป ก็ฝากประชาสัมพันธ์กั๋นไปโตย ขอสุมาอภัยกั๋นศรัทธาญาติโยม ช่วงนี้เสียงแหบ เสียงแห้ง เสียงบ่ใค่มีเต้าใด แต่ก็พยายาม นักอู้ส่วนมากจะเป๋นอย่างเอี้ย ศรัทธาญาติโยมตังหลาย อู้นัก อู้นักเสียงมันเลยแหบเลยแห้งไปเอง แต่ก็ด้วยจิตใจ๋ตี้เฮาอยากอู้ ก็เลยต้องยอม ต้องยอมแหบ ยอมแหบ ยอมแห้งไป แต่โดยเฉพาะเวลาไปกุมบาตร ไปบิณฑบาตนี่ก็ หน้าลำไย ก็ลำไยมาพ่อง มันก็เลยมีผลพลอยโตย เอาล่ะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปี้ก็ได้นำปกิณกะ เกี่ยวกับความเป๋นอยู่ เกี่ยวกับบุคลิกภาพของเฮานี่แหละ เปิ้นว่าเครื่องประดับตี้มีก้าตี้สุดในร่างก๋ายของเฮา มีอะหยังพ่อง นี่ เครื่องประดับตี้มีค่ามากตี้สุดของร่างก๋าย คืออะหยัง อ่ะ ลองตายกั๋นพ่อง บ่ใจ้แก้วแหวนเงินคำต่างๆ ของมันอยู่ในร่างก๋ายของเฮานี่ เป๋นเครื่องประดับตี้มีก้ามากตี้สุด ลองตายในใจ๋กั๋นพ่อง ว่า เอ๊ะ อะหยังฮะ นี่ ลองตายกั๋นพ่อง บ่ใจ้เข้าของเงินคำต่างๆ ตี้อยู่นอกก๋าย แต่นี่มันอยู่ในร่างก๋ายของเฮา เครื่องประดับตี้มีค่ามากตี้สุดก็คือ ของร่างก๋ายของเฮาก็คือ รอยยิ้ม ศรัทธาญาติโยม รอยยิ้มของเฮานี่เป๋นประตู๋บานแรกในก๋านเปิดฮับ เป๋นประตู๋บานแรกในก๋านเปิดฮับอย่างใดล่ะ ลองเฮาไปไหนมาไหน เฮาตั๊กตายกั๋น จะฮู้จักบ่ฮู้จักบ่ฮู้ล่ะ เฮายิ้มหื้อกั๋นก่อน เฮายิ้มไป เปิ้นยิ้มตอบ เป๋นประตู๋เปิดใจ๋ และบ่งบอกหื้อเฮาฮู้ว่า คนคนนั้น เปิ้นกึ๊ดอย่างใด เปิ้นเป๋นคนนิสัยอย่างใด รอยยิ้มของคนนี่มันมีความหมาย ศรัทธาญาติโยม เปิ้นฮ้องว่ายิ้มสยาม เป๋นสมบัติตี้มีก้า เป๋นสมบัติตี้มีก้ามาก ลองเฮายิ้มไป เปิ้นยิ้มตอบ เฮาภูมิใจ๋ เฮาปลื้มใจ๋ เหมือนกับว่าเฮาเกยเป๋นมิตร เกยผูกมิตรกั๋นมา เฮายิ้มไป เปิ้นแป๋งหน้าหมุ่ยใส่ บางคนก็ยิ้มแบบแหยๆ บางคนก็ฉีกยิ้ม อันนั้นบ่งบอกหื้อเฮาฮู้ว่าแต่ละคน เปิ้นมีความเป๋นอย่างใด เปิ้นกึ๊ดอย่างใด นี่ เพราะฉะนั้นแล้วเนี่ย เปิ้นถึงบอกคนไทย เปิ้นมีสมบัติตี้ล้ำค่าก็คือยิ้มสยาม บ่ว่าใผเป๋นใผมาอย่างใด ฮู้จักบ่ฮู้จัก เฮายิ้มหื้อกั๋นก่อน รอยยิ้มมันมีความหมาย เปิ้นจะกึ๊ดอย่างใด จะมาอย่างใดกับเฮาก็ต๋าม แต่เฮาก็สามารถ เฮายิ้มหื้อเปิ้นก่อน บ่มีหรอกตี้เฮายิ้มหื้อเปิ้นแล้วเปิ้นจะมาด่าเฮานี่ มันเป๋นไปบ่ได้ ศรัทธาญาติโยม ลองเฮายิ้มหื้อเปิ้น เฮาผูกมิตรเปิ้น เฮาเปิดประตู๋แล้ว เปิ้นยิ้มหื้อ มันก็ทำหื้อเฮาเนี่ยมีความฮู้สึกดี นี่แหละ เปิ้นว่ารอยยิ้ม ใผจะเป๋นอย่างใด จะอะหยังอย่างใด เฮายิ้มกั๋นไว้ก่อน ยิ้มหื้อก๋ำลังใจ๋ ยิ้มเปื้อผูกมิตร มันแป๋ความหมายหลายอย่าง แต่ตี้แน่ๆ คือ ก่อนเฮาหันรอยยิ้มใผแล้ว มันมีความสุข บางคนเขี้ยวบ่มียังฝืนยิ้ม แป๋งเขี้ยวเว้า เว้าตังหน้าเหว เหลือตังข้างสองข้าง เปิ้นยิ้ม โอ้ มันมีความสุขอะ เปิ้นยิ้มแบบเต็มใจ๋ ยิ่งคนเฒ่าเนี่ย เคี้ยวหมากหื้อปากแดงกุ่นลึ่งนี่นะ แล้วก็ยิ้มมา โอ้ย มีความสุข นี่แหละ ไปไหนมาไหนไปลืมเนาะ บัดเปิดประตู๋หน้าต่างบ้านของตั๋วเก่าคือรอยยิ้ม เฮายิ้มไว้ก่อน เปิ้นจะยิ้มตอบบ่ยิ้มตอบก็เรื่องของเปิ้นน่ะ เฮายิ้ม เฮาเปิดประตู๋ต้อนฮับ เป๋นก๋านผูกมิตร เป๋นก๋านผูกไมตรี เปิ้นฮ้องยิ้มสยาม ไปไหนไปแป๋งหน้าบี้กึกงึก แป๋งหน้างอกงอกไปปาก บ่มีใผคบค้าสมาคมตวยหรอก บ่มีใผอยากอู้ตวยหรอก ไปไหนก็แป๋งหน้าอมตุ๊กข์ โอ้ย โลกทั้งใบเป๋นของฉันคนเดียว บ่ใจ้นะ ไปแบกโลกไว้หมดคนเดียว ไปไหนอะหยังเฮาเก็บไว้ในใจ๋ ไปไหนมาไหนเฮายิ้ม ยิ้มไว้ก่อน เรื่องอื่นเอาไว้ในใจ๋ เปิ้นฮ้องว่ายิ้มสยาม ยิ้ม แต่เฮาก็ต้องเต็มใจ๋ยิ้ม ตี้ฝรั่งต่างชาติมานี่ เปิ้นชอบ เปิ้นชอบคนไทย ชอบตี้รอยยิ้ม เปิ้นหันคนไทยยิ้มแย้มแจ่มใส มีผูกมิตรไมตรี เปิ้นชอบ เปิ้นติดใจ๋ เปิ้นว่าคนไทยยิ้มงาม แม้แต่คนเฒ่าคนแก่เหลือกะเงิก เปิ้นยิ้ม เปิ้นก็ โอ้ย มีความ เปิ้นยิ้มแล้วมีความสุขเนี่ย ผ่อคน ใผว่าใดก็ต๋ามเต๊อะ อาตมาภาพนี่ เวลาไปอู้กับคนเฒ่า ไปสนทนากับคนเฒ่านี่นะ เหงือกก็บ่ เอ้ย เหลือก้าเหงือกนี่ เขี้ยวมีสักสี่นะ เวลาเปิ้นเฮาไปอู้หยังเปิ้น เปิ้นดีใจ๋ เปิ้นยิ้มเนี่ย โอ้ เป๋นน้ำหูน้ำต๋า ยิ้มน้ำต๋าไหลมา โอ้ เฮามีความสุข เป๋นโรคจิตชนิดนึ่งเหมือนกั๋น แต่น่าศรัทธาญาติโยม เฮาหันเปิ้นยิ้ม เฮามีความสุข ก็ใผหันคนนั้นยิ้ม เปิ้นยิ้ม เปิ้นนี่เอาแป๋งหน้าไก่ใส่เปิ้นคนนั้นเนี่ย จาตินี้เถิงจาติหาความสุขบ่ได้ แม้แต่รอยยิ้มบ่ได้ซื้อได้ขาย ยังบ่ยิ้มตอบเปิ้นน่ะ ก็เถิงบอกว่า แบกโลกไว้คนเดียวเลย จาตินี้ก็หาความสุขหยังบ่ได้ เพราะฉะนั้นยิ้มไปเต๊อะ มันบ่ได้เสียหาย บ่ใจ้ยิ้มแล้วก็เขี้ยวหลุดไปซี่นึ่ง ยิ้มไปแล้วก็หายไปข้างนึ่ง มันก็บ่ใจ้ เฮายิ้มผูกมิตรไมตรี เพราะอย่างน้อยเฮาก็เป๋นมนุษย์ปุถุชนเหมือนกั๋น ยิ้มสร้างภาพ สร้างมิตรไมตรีตี้ดีต่อกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น สิ่งตี้มีค่าตี้สุดของร่างก๋ายก็คือรอยยิ้ม สิ่งตี้ต้องป้องกั๋นมากตี้สุดก็คือสติ ศรัทธาญาติโยม สิ่งตี้เฮาต้องป้องกั๋นมากตี้สุดก็คือสติ สตินี่สำคัญตี้สุด จะเยียะ จะทำ จะกึ๊ดอะหยัง เฮาต้องใจ๊สติ ตั้งสติเอาไว้ บ่ว่าจะทำอะหยังก็ต๋าม สติ เถิงบอกว่าสำคัญตี้สุด ก็เฮาขาดสติแล้วก็ มันเตลิดเปิดเปิงไปหมด เปิ้นฮ้องสติแตก หื้อเฮากึ๊ดก่อน หยุดกึ๊ดก่อน เอ้ย จะทำอะหยัง จะว่าอะหยัง จะอู้อะหยัง คือกู้สิ่งกู้อย่าง กึ๊ดวิเคราะห์แยกแยะ แล้วก็ก่อยอู้ ก่อยทำ ก่อยลงมือทำ นั่นเปิ้นฮ้องว่ายับยั้งสตินะ ก็คือหื้อเฮามีสติ ขาดสติบ่ได้ เถิงวันนี้ ทำอะหยังต๋ามอำเภอใจ๋ ทำอะหยังต๋ามตี้เฮาต้องก๋าน เปิ้นฮ้องเป๋นคนบ่มีสติ แล้วมากึ๊ดทีหลังมันแก้ไขหยังบ่ได้ แก้ไขได้มันก็สายเกินไป เพราะฉะนั้นสติก็สำคัญอย่างนึ่งในร่างก๋ายของเฮา ต่อไปสิ่งตี้ต้องรอบคอบมากตี้สุดก็คือความกึ๊ด ความกึ๊ดของคนนี่ ศรัทธาญาติโยมตังหลาย ความกึ๊ดของคนนี่มันเปิ้นซนเหมือนลิง ซนเหมือนลิงอย่างนั้น แค่เฮานั่งอยู่นี่ เฮากึ๊ดไปสารพัดสารเพ ใจ๋เฮาไปไหนก็บ่ฮู้ ความกึ๊ดเฮาไปเถิงไหนก็บ่ฮู้ มันล่องลอยไป นั่งอยู่ตี้เดียวนี่ กึ๊ดไปเป๋นร้อยแปดปันอย่าง ความกึ๊ดเปิ้นนึ่งซนเหมือนลิง มันอยู่บ่เป๋นตี้เป๋นตาง อู้กับเฮาแต๊ แต่มันกึ๊ดไปโทสารพัดสารเพ ฟังธรรมะอยู่ ไปกึ๊ดเถิงว่า โอ้ ไอ้ป๋าข้างดำนั่น ป๋าก้างดำนั่นมันลอยอยู่ปู๊นเสียดายเนาะ โอ้ย แต่มันยังมาตังบ้านเฮาพ่อง ใจ๋ไปปู๊น แต่โตมานั่งฟังธรรมะ อี้ก็มี มันใจ๋มันล่องลอยไป บ่อยู่กับเนื้อกับโต เปิ้นฮ้องว่าความกึ๊ดของคนมันซนเหมือนลิง เพราะฉะนั้นเฮาต้องตั้งสติ ยับยั้งความกึ๊ด พยายามหื้อเฮานึก เฮามีสติ ก็เฮามีสตินี่นะ ความกึ๊ดเฮาก็อยู่กับตี้ พอเฮาตั้งสติได้ ความกึ๊ดเฮาก็บ่ล่องลอย บ่ไปสอดแอ่วหั้นแอ่วนี่ ไปกึ๊ดไปร้อยแปดปันอย่าง นี่ต้องรอบคอบหื้อมากตี้สุด ก็คือความกึ๊ดของคนเฮานี่ ต่อไปสิ่งตี้ต้องควบคุมมากตี้สุด ก็คืออารมณ์ อันนี้ก็สำคัญ ใจ๊อารมณ์เป๋นใหญ่มันตึงพังทลายกู้อย่าง อะหยังก็ต๋ามใจ๊แต่อารมณ์ เอาอารมณ์ตั๋วเก่าเป๋นตี้ตั้ง บ่ฟังบ่สนใจ๋อะหยังใผ กูจะทำตะพึดตะพือต๋ามอารมณ์ตั๋วเก่าต้องก๋าน เปิ้นฮ้องว่าคนเจ้าอารมณ์ บ่มีใผอยากอยู่ใก้ บ่มีใผเข้าใก้ ก็ลองไปอู้ไปคุยโตยบ่สบอารมณ์มาหน่อยก็เป๋นเรื่องเป๋นราว นี่ คนเจ้าอารมณ์นี่มันบ่เหมาะ เปิ้นฮ้องว่าบ่ใค่มีเปื้อนฝูง เพราะว่าบ่มีใผเข้าใก้ เพราะใจ๊แต่อารมณ์ อู้กั๋นดีๆ ใค่โหดีๆ มันอยู่ดีกิ๋นได้ก็ฟึดฟัด เอะอะโวยวายด่า ขว้างหั้นโยนนี่ ตุ๊บหั้นตี๋นี่ เป๋นคนต๋ามอำเภอใจ๋ อำเภอใจ๋นี่มันยังน้อยไป ต้องจังหวัดใจ๋ ต๋ามจังหวัดใจ๋ มันกว้างมาหน่อย เนี่ย ศรัทธาญาติโยมตังหลาย คนเจ้าอารมณ์นี่มันตึงบ่ดีนะ ขี้หงุดหงิดง่าย เพราะฉะนั้นเฮาต้องควบคุม พยายามควบคุมอารมณ์ตั๋วเก่า ถ้าเฮาฮู้ว่าเป๋นคนเจ้าอารมณ์ เฮาพยายามหาวิธีแก้ ก็เฮาป่อยเลยต๋ามเลย มันก็ยิ่งหนักเหลือเก่า แล้วก็จีวิตเฮาก็จะล้มเหลว เพราะอะหยัง คนเจ้าอารมณ์ไปไหนก็บ่ได้ ยิ่งไปละอ่อนหนุ่มๆ สาวๆ นี่ ถ้าเป๋นคนเจ้าอารมณ์ ไปทำงานตี้ไหนใผก็บ่เอา ชอบใจ๊อารมณ์ ไปเลิกกู บ่ว่าแม่ญิงป้อจาย บ่มีใผอยู่ บ่มีใผเข้าใก้ บ่มีใผเอา วันดีคืนดี บ่ปอใจ๋ขึ้นมา มาเตะ มาถีบ มาตี๋ มาต่อย บ่ปอใจ๋หยังหน่อยก็โยนหั้นโยนนี่ บุบบ้าน บุบเฮือน บุบเข้าของ นี่ เพราะอะหยัง ควบคุมอารมณ์ตั๋วเก่าบ่ได้ เวลาโมโหมาปุ๊บ ควบคุมบ่ได้เลย ใผเข้าใก้บ่ได้ เพราะฉะนั้นต้องแก้ไขเนาะ ใผตี้เป๋นอยู่ ใผตี้เป๋นอยู่นี่ หื้อแก้ไข แก้ไขอย่างใดอะ ก็สามารถมีวิธีหลายๆ วิธีแก้ไข อันดับแรกคือเฮาต้อง ใจ๋ของเฮาต้องแข็ง ต้องหนักแน่น พยายามหาหนังสือตี้ตลกๆ อะหยังก็อ่านก็ได้ หรือหนังสือธรรมะอ่านไป นี่เป๋นวิธีตี้สามารถผ่อนคลายได้ เฮาต้องนึกเสมอว่าบ่มีใผมารองรับอารมณ์ของใผได้สักคน แค่บางครั้งบางคราวได้เป๋นหยัง แต่จะหื้อเปิ้นมารองรับอารมณ์ มาเป๋นทาสอารมณ์ มันบ่มีใผยอมหรอก เพราะฉะนั้นต้องแก้ไขแล้วก็ควบคุมหื้อได้ อารมณ์นี่สำคัญตี้สุด ขี้หงุดหงิดง่าย ขับรถอยู่ก๋างตางหน่อย รถติดหน่อย บีบแตรไล่เปิ้นแบ๊ะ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  ก็เปิ้นก็ติดเหมือนกั๋น ก็มันไฟแดงจะยื้อยื้อ เปิ้นก็ฟังเหมือนกั๋น โตใค่ไป เปิ้นก็ใค่ไปเหมือนกั๋น เปิ้นก็เล็งเหมือนกั๋น นี่ ถนนตึงถนนนี่เปิ้นจะได้สร้างไว้หื้อเฮาวิ่งคนเดียว หันหลายเตื้อ ศรัทธาญาติโยมตังหลาย รถติดไฟแดง ก็แทรกหั้นแทรกนี่ อุ้ย ฟัง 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 บ่ฮู้ฟังหยังล้ำเลย ฟังจะไปหื้อได้ บดบ่ปอใจ๋หน่อย ปิ้นบีบแตรใส่นะ ลงมาต้ามาตี๋มาต่อยมาบุก เกิดก๋านทะเลาะวิวาท เกิดเสียหายขึ้นไป ก็เพราะอะหยัง ก็เพราะอารมณ์ ในเมื่อเฮาฮู้ว่าเฮาเป๋นคนเจ้าอารมณ์ หื้อเฮาพยายามควบคุม แล้วก็หาวิธีออก หาวิธีแก้ จะไปป่อยไปต๋ามอารมณ์ตั๋วเก่า มันจะบ่เกิดประโยชน์หยังขึ้นมาเลย ต่อไปสิ่งตี้ระวังมากตี้สุดก็คือ กำพูด กำอู้ของคน อันนี้ก็สำคัญเน่อ กำอู้ของคนนี่มันคม เป๋นดาบสองคมเน่อ ศรัทธาญาติโยม คมเหลือมีดโกนกั๋น เป๋นดาบสองคม อู้ดีมันก็เป๋นผลดีกับตั๋วเฮา อู้บ่ดี มันก็เป๋นผลฮ้ายกับตั๋วเฮา ของบ่ได้ซื้อได้หา กำอู้ของคน แต่อู้อย่างใดตี้บ่เดือดร้อน บ่สร้างความเดือดร้อนหื้อใผ บ่ว่าเปิ้นหรือตั๋วเก่า บ่ใจ้ว่าสักแต่ว่าอู้ได้ไปเป๋นอู้ อู้น้ำไหลไฟดับ อู้จ๋นเปิ้นเตียวหนีก็มี อู้จ๋นลิงหลับก็มี อู้อยู่หั้นน่ะ เปิ้นฟัง ฟังบ่ฮู้ ขนาดเปิ้นเตียวหนียังโตยไปเนี่ย โตยป่นไป ไปนั่งอู้กับเปิ้นเนี่ย ประเภทนี้ก็มีนะ อู้มอกปอโคน ก่อนจะอู้ เฮาต้องกึ๊ดก่อน เฮาอู้ไปแล้ว ถูกต้องก่อ อู้ไปแล้วมีคนฟังก่อ อู้ไปแล้ว สร้างความเดือดร้อนหื้อเปิ้นหื้อเฮาก่อ นี่ เฮาต้องกึ๊ดก่อนแล้วก็ค่อยออกมาเป๋นกำอู้ บ่ใจ้ถุยน้ำลายขึ้นฟ้าตกใส่หน้าตั๋วเก่า หรือถุยลงดินแล้วไปเก็บมากิ๋นใหม่ มันบ่ใจ้ มันเป๋นไปบ่ได้ ศรัทธาญาติโยม ถึงเป๋นไปได้มันก็ กำอู้ของคน มันถอนกำอู้บ่ได้ ในเมื่ออู้ไปแล้วเนี่ย บางคนกำอู้ของคน อู้ฆ่าคนได้ กำอู้ของคนสร้างคนได้ ฆ่าคนได้อย่างใด มีหลายเตื้อ เปิ้นมาฮ้องว่าอู้บ่กึ๊ด อันนี้เกยได้ยินมาหลายตี้ ศรัทธาญาติโยมตังหลาย ผิดถกกั๋น บ่ว่าจะเป๋นผัวเมีย ว่าเป๋นลูกเป๋นอะหยังก็ต๋าม เป๋นข่าวมาบ่อยๆ ไปต๋ายเลยไป อย่างอั้นอย่างอี้ อู้โดยบ่กึ๊ด แต่ไอ้คนตี้เปิ้นฟัง บางครั้งเกิดความน้อยใจ๋ เปิ้นเก็บเอากำอู้เฮาไปกึ๊ด โอ้ คนนั้นก็บ่ฮัก คนนี้ก็บ่ฮัก เปิ้นไล่ไปต๋าย สุดท้ายต๋ายแต๊ ด้วยกำอู้ของคน เนี่ย เพราะฉะนั้น เฮาจะสร้างคน เฮาจะฆ่าคน มันอยู่ตี้กำอู้ของคน อู้คนผิดกั๋นก็ได้ เนี่ย ปากปิด เปิ้นว่า บ่ปิดจั่งใด จ๊างม้างัวควาย สารพัดสัตว์ กิ๋นเข้าไปบ่ฮู้กี่โต ตั้งแต่น้อยจ๋นใหญ่มาเนี่ย กิ๋นไปกี่โตละ กิ๋นหมูไปกี่โตกั๋นละ กิ๋นไก่ไปกี่โต กิ๋นงัวกิ๋นควายไปเต้าใด หมักหมมเนี่ย เอาจ่อมเข้าไปในปากเนี่ย มันก็มีอยู่นี่หมด มันก็ไปสะสมอยู่ในต๊อง ในกระเพาะ ในสมองนี่หมด เวลาด่าใผก็ออกมาเป๋นไอ้อย่างอั้น ไอ้อย่างอี้ เอามาเปรียบเทียบหมด ก็เพราะเฮาไปกิ๋นเข้ามา มันเลยเป๋นปากปิ๊ด เถิงบอกมันเป๋นดาบสองคม ศรัทธาญาติโยมตังหลาย ก่อนจะอู้หื้อเฮากึ๊ดก่อน ไตร่ตรอง กึ๊ดก่อนแล้วก่อยอู้ คิดก่อนพูด พูดแล้วต้องทำ นี่ บ่ใจ้อู้ไปเลยเปื่อย อู้ไปเพ้อเจ้อ โอ้ ถ้าผมไม่ได้เป็นอันนั้นนะ ผมจะสร้างไอ้นี่ ผมจะอย่างนั้น ผมจะอย่างนี้ อู้ พอได้เป๋นมาปุ๊บ เฮาไปกราบแทบเท้ายังบ่ได้เลย บ่ได้ว่าได้แนมใผ แต่ต๋ามเนื้อความจริง หันหลายหลาย พอเถิงเวลาก็เอาละ มากั๋นปุ๊บ โอ้ย เฮาอยู่ไหนกิ๋นไหนบ่ได้ โอ้ย คุณพ่อ คุณแม่ คุณป้า คุณน้า คุณอา โอ้ย อยู่ไหนก็ไปกราบ ไปนอบนบ ไปก้ม ไปไหว้ ไปกราบ เปื้อได้สมตี้โตเก่าตั้งใจ๋แล้วปุ๊บ ปุ้น หน้าอยู่บนฟ้าปุ้น นั่ง พอแหงนฟ้านับดวงนับดาวปุ้น เฮาลองไปหาเต๊อะ ใครไม่รู้จัก ไม่อยากพบนะ มันเป๋นอี้ เพราะฉะนั้นแล้ว เถิงบอกมันสำคัญนะ กำอู้ของคน ก่อนจะอู้ เปิ้นว่า คิดดี พูดดี ทำดี นี่ เฮาท่องไว้สามกำนี่ คิดก็คือเฮาต้องกึ๊ดก่อน พูดเฮาก็ค่อยมาอู้ อู้เสร็จเฮาก็ค่อยมาทำ อ่ะ ต่อไปศรัทธาญาติโยมตังหลาย สิ่งที่ต้องถนอมมากที่สุดก็คือความรักนะ ความรักก็คือความฮักของคน ฮักในตี้นี้หลายรูปแบบ ฮักป้อฮักแม่ ฮักครูบาอาจ๋ารย์ ฮักคู่โผโตเมีย ฮักลูกฮักหลาน ความฮักเป๋นสิ่งตี้ดี กู้คนถ้ามีความฮักซึ่งกั๋นและกั๋น บ่ว่าจะฮักอะหยังก็ต๋าม เฮามีความฮักซึ่งกั๋นและกั๋น มีความฮักความเคารพ ฮักเคารพ ปกป้องดูแล ก๋านแสดงความฮักเป๋นสิ่งตี้ดี ใผปฏิบัติใผทำได้ มันก็ดีกับโต ศรัทธาญาติโยม ลองหัน มันตรงกั๋นข้ามกับความเกลียดความชัง หันใผ เอ้ย จังนะ คนนี้นะ มุ่ยปากเข้าใส่เปิ้น ไปวัดเหมือนกั๋น โอ้ย เปิ้นไปฮักในสิ่ง เปิ้นฮ้องว่า ฮักในธรรมะ ฮักในก๋านทำบุญ ไปวัดไปวา นุ่งขาวห่มขาวกั๋นไป บางคนก็ไปนุ่งขาวห่มขาวเหมือนกั๋น ไปเถิงปุ๊บ มองซ้ายผ่อขวา เฮ้ย ผ่อเนาะ ผ่อตุ๊เจ้าเต้านั้นนะ แต่งโตก็บ่เรียบร้อย เออ แล้วอี่นั้นไปไหนอะ บ่หันมันมา บ่เกยเข้าวัดเข้าวาสักเตื้อ บ่เหมือนเฮาเนาะ เข้าวัดนี่กู้ศีล สารพัดสารเพ ก็โตเก่าเข้ามาวัดน่ะ มาฟังศีล มาฮับศีล มาฟังธรรม แต่ใจ๋โตเก่านี่ ต๋าโตเก่านี่มันอยู่บ่เป๋นสุขอะ แล้วมันจะเอาบุญกุศลมาจากไหน บ่ต้องไปนุ่งขาวห่มขาว เปิ้นอยู่บ้าน เปิ้นฟังธรรมะ จิตใจ๋เปิ้นมีศีลมีธรรม เปิ้นยังได้บุญนักเหลือกว่า ตุ๊เก่านุ่งขาวห่มขาว ถือสลุงมา โอ้ย มีสวยดอก มีนั่นมาปุ๊บ ถือขันดอกมาจาดีอะ ก๋ายหน้าบ้าน เออ ไปวัดกา เออ ไปเตอ อันมีไปผ่อหลาน เตียวก๋ายหน้าบ้านเปิ้นหน่อยนึ่ง เอาละ วัดวาก็บ่เข้า เล่งกุ้มก็เล่งลูกเล่งหลานอยู่หั้น เหมือนเฮานี่ไปวัดนะ ก็จิตใจ๋มันไปอั้นแล้วอะ นั่งอยู่บ้านเฉยๆ ก็ได้ เนี่ย ความฮักศรัทธาญาติโยมตังหลาย บ่ว่าเป๋นใผก็ต๋าม เฮามีความฮักความเมตต๋าซึ่งกั๋นและกั๋น สำคัญตี้สุด ฮักป้อฮักแม่ ฮักครูบาอาจ๋ารย์ ฮักลูกฮักเต้า ฮักผัวฮักเมีย นี่ บ่ต้องไปจังคนนั้น ไปเกลียดคนนี้ มันบ่เกิดประโยชน์อะหยังขึ้นมา มีแต่เฮาจะสร้างศัตรูขึ้นมา เฮาจะจังใผ จะเกลียดใผ เฮาก็เอาไว้ในใจ๋ บ่ต้องไปแสดงออก เก็บไว้ในใจ๋ เฮาก็ห่างๆ ไปเห บ่ต้องไปติไปตาย บ่ต้องไปว่าหยังเปิ้น เดี๋ยวมันจะเป๋นวิบากกรรมตังปากของเฮา อ่ะ ก็ฝากกั๋นเอาไว้ ต่อไปสิ่งตี้ต้องพัฒนามากตี้สุดก็คือนิสัย สิ่งตี้ต้องพัฒนามากตี้สุดคือนิสัย มันสามารถตี้เปลี่ยนแปลงกั๋นได้ ศรัทธาญาติโยมตังหลาย คนเฮากว่าจะดีมาได้ มันก็ต้องผ่านสิ่งต่างๆ กว่าเฮาจะมาฮู้ความได้ นั้นเฮาฮู้ความแล้ว เฮาฮู้แยกแยะถูกแล้วว่าอันนี้ดี อันนี้บ่ดี อันนี้ควรบ่ควร เฮาก็สามารถมาเปลี่ยนแปลงทัศนคตินิสัยของเฮาใหม่ ต๋อนใหม่ๆ ต๋อนเฮาเป๋นละอ่อน เป๋นเฮาเกิดไปทำไปอะหยังมาหลายอันหลายอย่าง มันธรรมดา กว่าจะลุกมาได้เนี่ย เฮาก็ต้องก๋านล้มลุกคลุกคลานนะ กว่าจะมายืนได้ มันก็ต้องผ่านอุปสรรคต่างๆ ได้เรียนรู้ต่างๆ ในเมื่อเฮาผ่านมาแล้ว เฮาฮู้ว่า เออ เตียวผ่านมาเนี่ย เฮาทำอย่างอี้มันบ่ดี มันติดเป๋นนิสัยเฮา เฮามาแก้ไขได้ เฮามาแก้ไขได้ เฮาบ่ต้องไปทำหื้อมันเป๋นนิสัยเดิมๆ ทำหื้อมันแย่กว่าเก่า มันเปลี่ยนแปลงปรับปรุงได้ มันอยู่ตี้ว่าเฮาจะปรับปรุง เฮาจะเปลี่ยนแปลงได้ก่อ อย่างเฮาเกยกิ๋นเหล้า โอ้ย โหเลย ไอ้ เปิ้นฮ้องว่ากิ๋นเหล้าโหราหน้า วันๆ บ่กึ๊ดบ่สร้างหยัง กิ๋นก้าเหล้าวันค่ำคืนฮุ่ง เปื้อเข้าพรรษา เข้าพรรษาเฮาก็ เออ ในเมื่อเฮากิ๋นมามันบ่เกิดประโยชน์หยังขึ้นมา มันบ่ทำหื้อเฮาดีขึ้นมา มีก้าคนรังเกียจ เฮาก็ลดละเลิกเอง โดยก๋านตี้ว่า เออ ลองผ่อก่อน ลองผ่อสักพรรษา ว่าเฮาจะทำได้ก่อ อดได้ก่อ เฮาก็พยายามทำ หาอะหยังทำตี้มันบ่หื้อมันว่าง หาอะหยังอมตี้บ่หื้อมันเกิดความอยาก นี่ เฮาลองทำได้นี่ เฮาเปลี่ยนแปลงได้ ในเมื่อเฮาบรรลุนิติภาวะแล้ว เฮาสามารถแยกแยะถูกแล้ว อันไหนดี อันไหนบ่ดี เฮาก็สามารถทำได้ มันอยู่ตี้ว่าเฮาใจ๋แข็งปอก่อ เฮาจะทำได้ก่อ นี่ อ่ะ ต่อไป ของใจ๊ประจ๋ำตั๋วตี้มีค่ามากตี้สุด ข้อสุดท้ายนี่คืออะหยังอะ ลองตายกั๋นดู รอยยิ้มไปแล้ว สติไปแล้ว ความกึ๊ดไปแล้ว อารมณ์ไปแล้ว กำอู้ไปแล้ว ความฮักไปแล้ว แล้วก็นิสัยก็ไปแล้ว เหลือแหมอย่าง ของใจ๊ประจ๋ำตั๋วตี้มีค่ามากตี้สุด ก็คือปัญญา ปัญญาของคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย จะเฉลียวฉลาดอยู่ตี้ปัญญา ก๋านฝึกฝน ก๋านได้เฮียนฮู้ ก๋านตี้ได้ผ่านประสบก๋ารณ์ต่างๆ มา มันทำหื้อเฮาเกิดปัญญา จึงมีค่าตี้สุดในร่างก๋ายของเฮา ใผปัญญาดีเฉลียวฉลาด ก็ได้ดี บ่ว่าจะเป๋นก๋านงานก๋านเงิน ใผตี้โง่เง่าเต่าตุ่น มันก็อยู่อย่างอั้น มันก็บ่มีหยังคืบหน้า มันก็ยืนอยู่ตี้เก่า ก็เฮาฮู้จักฝึกฝนปัญญา ก๋านเฮียนฮู้ ก๋านฝึกฝนปัญญา มันบ่ล้าสมัย และมันบ่มีขีดจ๋ำกัด ศรัทธาญาติโยม เฮาสามารถตี้จะฝึกฝนปัญญาของเฮาได้ตลอด บ่ว่าจะอายุมากน้อยแค่ไหนก็ต๋าม มีดมันเป๋นขี้เม่ เฮาก็เอามาลับ เอามาฝน มันก็ยังปิ๊กมาคมได้เหมือนเก่า เถิงเฮาจะแก่แล้ว อายุนักแล้ว เฮาก็สามารถฝึกฝนปัญญาของเฮาได้ ก็เหมือนอู้แต่ต้นรายก๋านว่า ก๋านฝึกฝนปัญญา ก๋านปรับเปลี่ยนทัศนคติตั๋วเก่า จะไปยึดติดอยู่กับตี้เก่า จะไปดันทุรังอยู่กับสิ่งเดิมๆ เฮาต้องมีไหวพริบ ปรับสถานก๋ารณ์ ปรับตั๋วเก่าหื้อมันเข้าในยุคเหตุก๋ารณ์ในปัจจุบัน ณ วันนี้เนี่ย บ่าเดี่ยวเปิ้นเถิงไหนแล้ว พ.ศ. อะหยังแล้ว เปิ้นไปเถิงไหนแล้ว เฮาก็เอาตรงนั้น เอาปัจจุบันของเฮาเป๋นตี้ตั้ง จะไปยึดติดไอ้เดิมๆ จะไปเพ้อฝันเถิงอนาคตตี้ยังไปบ่เถิง เอาปัจจุบัน เป๋นก๋านฝึกแล้วก็ปรับทัศนคติ แล้วก็เปิ้นฮ้องว่าเป๋นก๋านฝนปัญญาตั๋วเก่า เฮาก็บ่ล้าหลัง เปิ้นเอาหยังมาหื้อ แต่ก่อนบ่มี ใจ๊บ่จ่าง ลูกหลานซื้อโทรศัพท์มาหื้อ เอาไว้ติดต่อเน่อ เอาไว้โทรอู้กั๋น บ่เอา บ่เกยใจ๊ ใจ๊บ่จ่าง จะไปปิดกั้นตั๋วเก่า ศรัทธาญาติโยมตังหลาย ไอ้โทรศัพท์ราคาถูกๆ ตี้รุ่นเก่าๆ เนี่ย แค่กดอู้กั๋น ตั๊กตายกั๋น สมัยนี้เปิ้นมีกั๋นหมดดู มันง่ายอะ เทคโนโลยีต่างๆ บ่าเดี่ยว บ่ใจ้ว่า บ่เกยใจ๊ บ่เกยมี คือของกู้อย่าง เฮาจะไปปิดกั้น จะไปปิดประตู๋ใส่ตั๋วเก่า บ่ยอมฮับอะหยังเลย มีไว้มันก็ดี ฉุกเฉิน หรือว่าบางทีลูกหลาน เปิ้นอยู่ตังไก๋ เปิ้นใค่อู้ใค่เอ่ย เปิ้นมีเวลามา เปิ้นจะได้โทรมาถามว่า ป้ออุ๊ยแม่อุ๊ยสบายดีน้อ อี่ป้ออี่แม่สบายดีน้อ โทรถาม เฮาได้ยินเสียง เฮาก็จื้นใจ๋ โอ้ ลูกหลานยังกึ๊ดเติงหาอยู่ เหมือนสมัยคนเฒ่าสมัยแต่ก่อน นั่งกองหา แป๋งหน้าหมองซอกตอก เอามือกอดเข่าไว้ ผ่อกับถนนหนตาง เมื่อใดลูกหลานจะมาหา เมื่อใดลูกหลานจะเป๋นเย็นอุ่นอะหยังกาหา กว่าจะติดต่อกั๋นได้ก็โทรเลขนี่โดนตี้สุด รุ่นอาตมายังเกยใจ๊โทรเลข ต๋อนนั้นอาตมาอยู่กรุงเทพฯ ธัมโมสังโฆ ว่าโดนตี้สุดแล้วนะ โทรเจ๊าไปเถิงเมื่อแลง กว่าจะไปเถิง บ่ฮู้ว่าใผเป๋นใผ อ่านอะหยังไปหมด กำอู้ก็เป๋นกำละบาทกา 2 บาทอะหยังนี่แหละ จ๋ำบ่ได้ เนี่ย แล้วบ่าเดี่ยวเปิ้นพัฒนาขึ้นมา สามารถอยู่ต่างประเทศ อยู่ต่างจังหวัด ก็ยังหันโต ยังอู้ ยังเอ่ย ยังถามกั๋น มันก็เป๋นก๋ำลังใจ๋ มันเป๋นก๋ำลังใจ๋หื้อเฮาว่า ลูกหลานเฮายังอยู่สุขสบายดี เฮาก็หมดห่วง เพราะฉะนั้นแล้วศรัทธาญาติโยมตังหลาย บ่ต้องปฏิเสธ เฮาพยายามฝึกฝนพัฒนาปรับตั๋วเก่าหื้อเข้ากับยุคปัจจุบัน ต๋ามเหตุก๋ารณ์สถานก๋ารณ์ ของใหม่ก็เอา ของเก่าก็บ่ละ อย่างตี้บอก ของเก่าเฮาก็เอา ยังอนุรักษ์อยู่ ของใหม่ตี้มันเข้ามาใหม่ เฮาก็ต้องทำ เฮาต้องปรับสภาพไป เพราะยุคสมัยมันบ่ได้อยู่ตี้เก่า เถิงบอกว่าโลกเฮาเถิงวันนี้มันบ่มี มันหมุนอยู่ตลอดเวลา มันบ่มีอะหยังเต้งแต๊แน่นอน เอาปัจจุบันของเฮานี่ มันมาอย่างใดเฮาก็ไปอย่างอั้น เฮาปรับตั๋วของเฮา มันก็มีความสุขอะ เฮาสามารถตี้จะเข้ากับเหตุก๋ารณ์สถานก๋ารณ์นั้นๆ ได้ ลองไปดักดานไปตะพึดตะพือเอาตั๋วเก่าบักเดียวอยู่หั้น บื้อบ่าเอา บื้อบ่าเอา มันก็อยู่อั้น มันก็ล้าอยู่อย่างนั้น คือบ่ก้าวเดินออกไป ก่อนเฮาก้าวขาย่างนี่ ก้าวไปก้าว มันเถิงเตียวเนี่ย มันเถิงก้าวไปก้าวตี้สองตี้สามต่อ ก่อนเฮายืนดักจื้อกืออยู่ มันก็อยู่ตี้เก่า มันไปเถิงไหน ลองก้าวขา ระหว่างตี้เฮาเตียวได้ เดินได้ สามารถลุกนั่งได้ ก้าวต่อไป บ่ว่าเฮาจะเจอปัญหาอะหยังก็ต๋าม ปัญหากู้คนมันมีหมดอะ ศรัทธาญาติโยม แต่เฮาจะมีวิธีแก้อย่างใดล่ะ ปัญหามีไว้หื้อแก้ บ่ใจ้ว่ามีหื้อกุ้ม กู้คนมีปัญหาหมด บ่ว่าตุ๊เจ้าพระเณร บ่ว่าหยังก็ต๋าม บ่ว่าศรัทธาญาติโยม เจ้าฟ้าเจ้าแผ่นดิน เปิ้นมีเรื่อง มีปัญหา มีเรื่องหื้อกึ๊ดหื้อกุ้มอยู่แล้ว แต่เฮาจะแก้ปัญหาอย่างใดอะ เฮาบ่ใจ้มาแบกโลกไว้คนเดียว คือมันมาได้ เฮาก็ต้องแก้ได้ กู้สิ่งกู้อย่าง โดยรวมแล้วก็เถิงบอกว่า หื้อเฮาต้องมีสติ จะไปใจ๊อารมณ์ มีสติกึ๊ดก่อน กึ๊ดวิเคราะห์ แยกแยะว่า เฮาจะแก้อย่างใด เฮาจะทำอย่างใด อะหยังก็ต๋าม บ่ต้องไปใจ๊อารมณ์ เนี่ย ก็ฝากหื้อศรัทธาญาติโยม วันนี้ได้นำปกิณกะ เกี่ยวกับว่าเครื่องประดับตี้มีค่ามากตี้สุด ในร่างก๋ายของเฮา ในโตของเฮา ใจ๊หื้อมีประโยชน์ บางคนมองข้าม บ่ได้กึ๊ดเถิงอะหยัง วันนี้ได้เอามาอู้มาเอ่ย ลองก้อนใก้ผ่อ หื้อศรัทธาญาติโยมฟังธรรมะไป ทำงานไปตวย แกะลำไยไปตวย เอาจ่อมปากไปตวย มันก็แก้ง่อมไป เฮาก็ได้ข้อกึ๊ดดีๆ ต่างๆ หลายๆ อันหลายๆ อย่าง ก็เอามาฝากศรัทธาญาติโยม จะได้เป๋นกู้เป๋นกีมกั๋นไป เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ยังมีเวลาเหลืออยู่ เฮาจะแบ่งเวลาหื้อศรัทธาญาติโยม ก่อนใผว่างกำเดียวก็โทรกั๋นเข้ามา หลังจากเปิดสายหน้าไมค์ มาอู้มาเอ่ยว่าเป๋นอย่างใดพ่องวันนี้ ลำไยตี้ไปแกะลำ เอามาฝากตุ๊ปี้พ่อง เสียงก็ปอมี อ่ะ ฝากประชาสัมพันธ์ย้ำกั๋นแหมกำนึ่ง ศรัทธาญาติโยมตังหลาย ต๋อนนี้ตางวัดบ่ากอก ตำบลบ่ากอก อำเภอป่าซาง จังหวัดละปูนของเฮา ก่ำลังทำก๋านบูรณะกุฏิสงฆ์ ตี้ของเก่ามันได้ชำรุดไป ได้ผุพังไป ต๋ามกาลเวลา แล้วก็ต๋ามภัยธรรมชาติ ก็คือปลวก ปลวกมันบุกขึ้นไปตางบนหลังคาจ๋นผุจ๋นพัง จ๋นฝ้าเพดานมันยะลงมา ดีนะ ตุ๊เจ้าใส่หมวกกั๋นน็อก มีหมวกกั๋นน็อกประจ๋ำตั๋วอยู่ วิดไปหน่อยนึ่ง ก่อนอั้นก็โดนนะ กั๋นน็อกก็เอาบ่อยู่ อ่ะ ก็สามารถโฮมกิ๋นโฮมตาน หรือว่าแจ้งความจ๋ำนงกั๋นได้ จะโฮมมากั๋น อาจจะโฮมกั๋นมาเป๋นหมู่เป๋นคณะก็ได้ จะเอาผ้าป่าน้อยมาตอดต๋ามจิตศรัทธาก็ได้เนาะ หรือว่าบ่สะดวกตี้จะมา แต่ว่ามีจิตใจ๋ใค่สร้างบุญสร้างกุศล ใค่โฮมกิ๋นโฮมตานกั๋นตี้วัดบ่ากอก จื้อเต๋มก็คือวัดมะกอก ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อยู่ตรงข้ามกับวัดพระบาทตากผ้า ตี้อาตมาภาพจัดรายก๋านอยู่ในต๋อนนี้ ไลฟ์สดกั๋นตี้วัดมะกอก วัดตี้อาตมาภาพอยู่นี่แหละ เป๋นวัดเจ้าคณะอำเภอป่าซาง เป๋นเจ้าอาวาสอยู่ ก็สามารถโอนเข้าบัญชีของวัดได้เนาะ บ่สะดวกตี้จะมาโฮมกิ๋นโฮมตานนี่ก็โอนเข้าบัญชีของวัดได้ ต๋ามจิตศรัทธาเล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศลเนาะ จดกั๋นเอาไว้ หมายเลขบัญชีเนาะ ของธนาคาร ธ.ก.ส. สาขาบ้านแซม ธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชีเนาะ เลขบัญชีบ่ได้บอกหวยนะ เลขบัญชี 020 189 797 265 020 189 797 265 จดตันก่อ จดบ่ตัน เดี๋ยวท้ายรายก๋านก็โทรมาถามกั๋นได้ อ่ะ โทนกั๋นแหมกำนึ่ง ธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชี 020 189 797 265 ชื่อบัญชีวัดมะกอก ก็สามารถโอนเข้าหมายเลขบัญชีกั๋นได้ เป๋นเลขบัญชีของวัดก็ต๋ามจิตศรัทธา ใผตี้โอนแล้วก็กิ้งก้างมาบอกแล้วกั๋น ว่า เออ ได้โอนเข้าไปแล้วเนาะ อาตมาภาพก็จะได้เอารายจื้อรายนามของศรัทธาญาติโยมมาประกาศออกรายก๋าน เปื้อตี้จะหื้อเตวบุตรเตวดาเปิ้นจะได้ร่วมอนุโมทนาบุญกั๋น ก็แจ้งมาหื้อทราบตวยกั๋นแล้วกั๋นเนาะ ก็ฝากประชาสัมพันธ์กั๋นไปตวย หรือว่าใผจะเป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพอะหยังก็มาติดต่อกั๋นได้ ถ้าสะดวกก็มาติดต่อตี้วัดได้ มาผ่อสถานตี้ อยู่บ่ใก้บ่ไก๋ มาอำเภอป่าซาง เลยสี่แยกสะปุงมาหน่อยนึ่ง ตางตี้จะไปลี้ ตั้งต้นตี้วัดพระบาทตากผ้า ใผฮู้จักวัดพระบาทตากผ้าก็อยู่ตรงข้ามเยื้องๆ มาหน่อยนึ่ง อยู่ตรงปั๊มน้ำมัน ปตท. เข้ามาในซอยหน่อยเดียว เป๋นวัดเจ้าคณะอำเภอ ก็สามารถตี้ติดต่อสอบถามเข้ามาได้ หรือจ๋ำบ่ได้ว่า เออ ตุ๊ปี้อู้เร็วไป ก่ำลังเยียะก๋านจดบ่ตัน ก็โทรมาสอบถามได้ตี้หมายเลขโทรศัพท์ 082 611 2245 เบอร์ของรายก๋านวิทยุของเฮา โทรมาปะอาตมาภาพตลอดเวลา โทรมาสอบถามมาขอหมายเลขบัญชีกั๋นได้ ก็ฝากประชาสัมพันธ์กั๋นไป หรือว่าจะโทรมาบอกว่า เออ ปี๋นี้จะฮับเป๋นเจ้าภาพผ้าป่า เจ้าภาพกฐินก็ว่ากั๋นไป อ่ะ ก็ต๋ามจิตศรัทธากั๋นเนาะ ก็ได้ประชาสัมพันธ์หื้อศรัทธาญาติโยม เป๋นก๋านเอาบุญมาฝากศรัทธาญาติโยม ถ้าใผบ่ตกบุญก็ต๋ามจิตศรัทธาเนาะ บุญเล็กบุญน้อยทำไปเต๊อะ สั่งสมเอาไว้ มีบุญเต้าอั้นแหละตี้จะเปิดตางแล้วก็นำตางเฮาไปในสู่ภพภูมิตี้ดี ตี้สุคติ ก็ฝากกั๋นเอา เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็เหลือเกิ่งจั่วโมง ยังมีเวลาได้อู้ได้เอ่ย ได้ตั๊กตายกั๋น ใผตี้สะดวกก็โทรกั๋นเข้ามาได้เนาะ ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว เปิดสายหน้าไมค์กั๋นแล้ว เบอร์เดิมเนาะ โทรกั๋นเข้ามา เปิดสายกั๋นแล้วเนาะ 082-611-2245 082-611-2245 ใผตี้ฟังรายก๋านอยู่ชัดเจนบ่ชัดเจน เอ๊ะ วันนี้เสียงกึกกึกกักกัก เสียงวื่นวื่นบ้านบ้านอะหยังมันเข้าไปในเคิงกา เข้าไปในวิทยุกา ก็โทรมาสอบถาม มาอู้มาเอ่ย เป๋นก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บางคนก็ฟังวิทยุอยู่ แต่บ่มีเวลาได้กดโทรศัพท์ กั๋วไป กั๋วบ่ตันเปิ้น บางคนก็แกะลำไยใส่จ่อมปาก จ่อมปาก ระวังข้าศึกจู่โจมเหมือนทุกปี๋นะ ก็โทรกั๋นเข้ามาได้เนาะ เป๋นก๋ำลังใจ๋หื้อกั๋นซึ่งกั๋นและกั๋น ระหว่างตี้รอโทรศัพท์ ตุ๊ปิ๊กก็จะอู้จะเอ่ยไปเรื่อยๆ จ๋นกว่าจะหมดจบรายก๋านกั๋น อ่ะ โทรกั๋นเข้ามาได้เนาะ 082-611-2245 ต๋อนนี้ฟังอยู่ตังใด ฟังชัดเจนบ่ชัดเจน อากาศเป๋นอย่างใด ฮ้อนๆ หนาวๆ อย่างใดก็มาอู้มาเอ่ยกั๋นได้ แลกเปลี่ยนกั๋น เปิ้นฮ้องว่าเป๋นก๋านสนทนาธรรมซึ่งกั๋นและกั๋น มีหยังบ่เข้าใจ๋ มีปัญหาอะหยัง แต่ยกเว้นอย่างเดียวเนาะ ปัญหาเรื่องเงินห้ามมาปรึกษานะ อันนี้ก็เลยนะ ตังเพก็บ่ฮู้จะไปปรึกษาใผอยู่ อ่ะ ว่ากั๋นไป ทำกั๋นไป อู้โน้โหโมนกั๋น ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามาได้ 082-611-2245 อ่ะ โทรเข้ามา สายแรกมาแล้วเนาะ เจริญปอน จากไหนนะ จากข้างวัดแม่ริมครับ อ๋อ เป๋นไง วันนี้ชัดเจนเนาะ โอ้ ชัดแจ๋วดังไกลเลยครับเนาะ ดังไกลเลยกา แล้วเยียะหยังอยู่คนเดียว ดังไกลเลยครับ แล้วเดี๋ยวเยียะหยังอยู่ ฮะ ทำอะหยังอยู่ต๋อนนี้ บ่ได้ทำหยังครับ อ๋อ ค้าขายครับ อ๋อ ดีละ ดีละ อากาศฮ้อนก่อต๋อนนี้ ฟังธรรมะอยู่ ฟังธรรมะอยู่ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ โอ้ ท่านเทศน์ตุ๊กตะยองนี่ม่วนขนาดเลยครับเนาะ ม่วน คนยองมันด่าไปมันเจ็บดู ม่วนขนาดเลยครับ ไปป่ายองเนี่ยครับ สาธุ สาธุ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ ครับ โทรมาให้กำลังใจด้วยครับ บุญฮักษา บุญฮักษาเนาะ ครับ นมัสการครับ สาธุ สาธุ อ่ะ โยมแม่สารกลาง โอ้ย หลังจากเปิ้นห่างหายไปเมินนะ โทรกั๋นเข้ามาเนาะ เออ วันนี้เฮาจะปรับหื้อหน่อยนะ เฮาจะปรับเปิ้นหื้อหน่อย เปิ้นหายเฮาไป เปิ้นบ่ยอมโทรมาอู้เลย โทรมาแล้วเจ้าก็ซ่อนกั๋น อ่ะ โทรกั๋นเข้ามาใหม่ 082-611-2245 อ่ะ โทรกั๋นเข้ามาเนาะ เออ อย่างดักแซเป๋ โยมแม่สารากลางอยู่ไหน อ่ะ โทรมาเลย อ๋อ ยัง เจริญปอน โยมจูนเป๋นไง สบายดี สบายดีค่ะ วันนี้ไปไหนเอ่ย โอ้ ยังไม่ได้ไปไหน อยู่บ้านนั่นแหละค่ะ อ๋อ ไม่ได้ไปลำไยกับเขาเนาะ ลำไยไม่ เอ๊ะ รู้สึกว่าจะไม่มี ไม่มีมั้ง แถวนี้ไม่เห็นเขามาเรียกค่ะ อ๋อ ไม่มีเนาะ ไม่เป็นไร แถวลำพูนมีเยอะ อ๋อ มัน อยากไปเก็บ เดี๋ยวป้าน้อยเก็บไว้ให้ แล้วส่งไปให้ก็ได้ เป็นไง ฟังชัดเจนเนาะวันนี้ ค่ะ ฟังชัดเจนค่ะ มีโอกาสก็แวะมาเที่ยวนะ ค่ะ อาจารย์เนี่ยกำลังยำหน่ออยู่ เอ๊ะ จะถึงลำพูนไหมเนาะ โอ้ย ทำให้น้ำลายไหลอีกแล้ว กำลังทำใบยะนาง ของโปรด ของโปรด พอดีจะมาเมื่อวาน ภาษายองก็เรียกว่าไงรู้ไหม ภาษายองก็บอกว่าของโปรด เดี๋ยวจะใส่ตู้เย็นอัดช่องฟรีซไว้อยู่ แล้ววันหลังไปจะได้จัด อ๋อ สาธุ สาธุ ยังอุตส่าห์คิดถึง บุญรักษานะ ครับ สาธุครับ บุญรักษาแฟนพันธุ์แท้ โอ้ อันนี้เปิ้นก็คนตางภาคอีสานมาอยู่ตางบ้านเฮา มาเมื่อใดก็เอาตำส้มว่าเอาของโปรดมาหื้อ ของโปรด เป๋นหน่อไม้ ก็ว่ากั๋นไป เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โทรกั๋นเข้ามาเน่อ 0826112245 ได้อู้ได้เอ่ย ได้เป๋นก๋ำลังใจ๋กั๋น ก็สามารถตี้จะโทรมาอู้มาเอ่ยกั๋นได้ แก้งอมแก้เหงา อู้โน้โมนกั๋นไป อ่ะ โทรกั๋นเข้ามายังมีเวลากั๋นอยู่เน่อ ระหว่างตี้รอโทรศัพท์ ตุ๊ปีก็จะได้อู้ได้เอ่ยไปเรื่อยๆ เกิดมาอู้ยื้อมัน เป๋นก๋ำลังใจ๋กั๋นไป บ่ได้อู้นอนบ่หลับ เพราะได้อู้เต๊อะ อันน่ะเสียงเลยมันใค่มีกั๋น อ่ะ แต่เจ๊าเฮาก็ได้อู้เรื่องของดีในร่างก๋ายกั๋นไปละ มีอะหยังพ่องนี่ จดจ๋ำกั๋นเอาไว้ ใจ๊หื้อมันถูก ใจ๊หื้อมันควร ใจ๊หื้อมันดี ศรัทธาญาติโยมตังหลาย มันมีก้าหมดในร่างก๋ายของเฮา มันอยู่ตี้ว่าเฮาจะใจ๊มันถูก มันควรก่อ ใจ๊ตี้มันดีก่อ นี่ อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม เป๋นก๋านหื้อก๋ำลังใจ๋ เป๋นก๋านตี้ว่า เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เปิ้นว่า ครูบาอาจ๋ารย์เปิ้นได้บอกว่า กำลังใจถึงไม่มีตัวตน แต่มีอิทธิพลทั้งผู้ให้และผู้รับ นะ ตึงผู้หื้อแล้วก็ผู้ฮับนี่ มันตึงมีก๋ำลังใจ๋ มันตึงมีเหมือนน้ำชโลมจิตใจ๋ขึ้นมา เหมือนเฮาก่ำลังท้อ ก่ำลังเหนื่อย ก่ำลังเบื่อ ลองมีใผมาเป๋นก๋ำลังใจ๋ มันเป๋นยาชูก๋ำลังชนิดนึ่ง เนี่ย สี่อย่างนี่ เปิ้นว่า สี่อย่างนี่มีอะหยังพ่อง นึ่ง อย่าท้อกับชีวิต อย่าท้อกับชีวิตก็คือ เวลาเฮา มันมีบางอารมณ์ บางอารมณ์บางทีเฮาก่ำลังเกิดความเบื่อหน่าย เกิดความท้อแท้ จะโดยปัจจัยอะหยังต่างๆ ก็ต๋าม เกิดความว่า เบื่อ ท้อ เหนื่อย เฮาสามารถท้อได้ เฮาสามารถเหนื่อย สามารถพักสมอง พักจิตใจ๋ของเฮาได้ แต่เฮาจะไปยอมถอย ล้มได้ก็สามารถลุกยืนได้ เฮาจะไปท้อ ก่อนจิตใจ๋เฮาท้อห่อเหี่ยวไปต๋ามร่างก๋ายสังขารของเฮา มันก็ทำหื้อเฮาจิตตกใจ๋ตก มันก็เลยเกิดความบ่อยากสร้าง อยากทำ อยากตี้จะก้าวเดินต่อไป ท้อเปิ้นมีไว้หื้อลูก ไว้หื้อลิงถือนะ เปิ้นว่าลิงถือลูกท้อ ขออนุญาตฮับสาย เจริญปอน ไหว้สาธุเจ้าแดง ขอบคุณตี้หื้อกำลังใจ๋ลูกแม่เนาะ อ้าว มันต้องสู้เนาะ สู้ แม่ก็ว่าแม่อยู่คนเดียวแม่ต้องสู้เนาะ ใจ๋แล้ว ใจ๋แล้ว คือเฮาอยู่คนเดียวมาจัดเมินแล้วนะ แต่ว่าเฮายังปรับสภาพบ่ได้ บ่ได้ ต๋อนเฮามา เฮาก็มาคนเดียวดู เปิ้นมา เปิ้นมาเปิ้นก็ไป ต่างคนต่างมาคนเดียว ต่างคนต่างไปคนเดียว บ่มีใผไปตวย เพราะฉะนั้นเฮาต้องปรับ เฮาต้องอยู่คนเดียวเฮาหื้อได้ เออ น่ะ แม่ก็ว่า สักวันถ้าเป๋นอันเฮา เฮาก็จะไปเหมือนกั๋น ใจ้ วันนี้เป๋นของเปิ้น วันต่อไปก็เป๋นของเฮา เออ มันเป๋นใผมาอยู่กับ ใจ้ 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 คือก่อนเฮากึ๊ดอี้เฮาก็สบายใจ๋ไง น่ะ แม่ก็ว่า น่ะ แม่ก็แยกกั๋นไปน่ะ วันเสาร์วันอาทิตย์มันขาดตุ๊เจ้าดีละ ตุ๊วันมาเทศน์มาบรรยายอย่างนี้ดี เป๋นก๋ำลังใจ๋คนเฒ่าเนาะ ใจ้ ใจ้ คือคนเฮาอะ ก่อนเฮากึ๊ดได้ว่า เออ ต๋อนเฮามาเฮาก็มาคนเดียว ต๋อนเฮาปิ๊กเฮาก็ปิ๊กคนเดียว อันนี้มันส่วนประกอบตี้เฮามาหาประสบก๋ารณ์ตังนอก เถิงเวลาเฮาก็ต้องไป วันนี้ของเปิ้น วันนี้เฮาไปส่งเปิ้น ต่อไปเปิ้นก็ไปส่งเฮา เพราะฉะนั้นน่ะ มีอย่างเดียวคือเฮาสร้างคุณงามความดี มีก๋ำลังใจ๋ตั๋วเก่า สร้างก๋ำลังใจ๋ตั๋วเก่าคนเดียว บ้านแม่เขาตุ๊เจ้านั้นนะ 51 ก็มรณภาพแล้ว บ่าเดี่ยวบ้านป้าแตนหลวงน่ะ ก็นี่แหละ ก็คือ มหาประสิทธิ์มันดีหรือยังอะ อ๋อ ดีขึ้นแล้ว อู้ได้แล้ว อ๋อ ดีใจ๋ ก็ด้วยก๋ำลังใจ๋ของศรัทธาญาติโยมนั่นแหละ แม่ก็คือกำลังใจ๋ เขามาหาเปิ้นก็ จิตใจ๋เปิ้นเข้มแข็ง จิตใจ๋เปิ้นเข้มแข็ง เปิ้นก็พยายามต่อสู้กับกู้สิ่งกู้อย่าง โดยเฉพาะได้ก๋ำลังใจ๋หลายๆ สายหลายๆ เสียงอะ ก๋ำลังใจ๋เปิ้นก็จื้นใจ๋ขึ้นมา เป๋นยาชูก๋ำลังเถอะ เจ้า ต๋อนนั้นวันเกิดแม่เขาก็ไปเนาะ ใจ้ ใจ้ ไปวัดจักรกำนะกะ ต๋อนนี้เปิ้นอาก๋ารดีขึ้นแล้ว เจ้า แม่ โอ้ มาเปิดฟ้าพอดี ก๋ำลังจะนั่งเย็บผ้านะกะ อ๋อ โอ้ ตุ๊ว่าคือกำลังใจ๋แม่ดีใจ๋ แม่อยู่คนเดียวเนาะ หลานมันก็อยู่ไก๋ ควันแม่พวกมันอย่ามาเนาะ ใจ้ เข้าใจ๋เหมือนกั๋นเนาะ แม่เข้าใจ๋นะ เมียก็บ่เอาเหมือนกั๋นเนาะ อยู่ได้ 38 ละ เดี๋ยวนี้ ไปทำงานไปประจ๋ำราชก๋านอยู่ปู๊นจ้ะ แม่อยู่คนเดียวเนี่ยกะ อ๋อ เออ แม่ฟังเปิดฟังได้ ตุ๊น้ำต๋าแม่ก็ซึมได้ก๋ำลังใจ๋เน่อ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนั่นแหละ คือพยายามปรับตั๋วเฮาหื้อมันดี คือขออย่างเดียว ขอเฮาอย่าไปน้อยใจ๋ อย่าไปท้อใจ๋แล้วกั๋น เป๋นก๋ำลังใจ๋ตั๋วเก่าไปเนาะ แม่บ่ท้อ ดีละ ดีละ ไปวัด แล้วป้อแม่ตุ๊มีอยู่ก่อ เหลือก้าแม่ แม่ 80 ป๋ายแล้ว โอ้ แก่แล้วแม่ แม่ก๋ำลังได้ 70 อ๋อ แม่ 86 แล้ว เออ ดีละ ก็แม่ ลูกจากไปได้ 12 ปี๋ แม่ก็ตึงบ่ลืมลูกนะ ลูกบ่ได้ก็ได้ นั่นละ นั่นละ ดีละ ดีละ มันจ๋ำเป๋น มันเป๋นอุบัติเหตุเนาะ ไปข้างหน้าบ่ได้อะ นั่นแหละ มันต๋ามกรรมใผมันนั่นแหละกะ มันคือของอย่างอี้ มันตึงอย่างว่านั่นแหละ เปิ้นสบายไปแล้วเนาะ ก็เปิ้นสบาย เปิ้นได้ข้ามภพข้ามจาติไปแล้ว เฮาก็อยู่ต่อไป สู้ต่อไป เอาบุญเฮาว่า เจ้า แม่กราบไหว้สานะเจ้า บุญฮักษา บุญฮักษา เป๋นก๋ำลังใจ๋กั๋นนะ อ่ะ ก็อู้เอ่ยกั๋นไป ตั๊กตายกั๋นไป โทรกั๋นเข้ามาเน่อ 0826112245 ฟังอยู่ตังใด ฟังธรรมะไปตวย เป๋นก๋ำลังใจ๋กั๋นไปตวย บางคนก็แกะลำไย เก็บลำไยกั๋น หน้าลำไยต๋อนนี้ก็ อย่างน้อยก็จะได้ฟังธรรมะไปตวย เป๋นก๋ำลังใจ๋ หื้อก๋ำลังใจ๋กั๋น มาต่อกั๋น ศรัทธาญาติโยมตังหลาย แต่เจ้าติดค้างกั๋นอยู่ตี้ว่าอย่าท้อกับชีวิตนะ ก็อย่างตี้บอกนั่นแหละ ศรัทธาญาติโยมตังหลาย ท้อได้แต่ไม่ถอย สู้ต่อไป ตราบใดตี้ร่างก๋ายสังขารเฮายังไปได้ไปเป๋นอยู่ เฮาทำไปเต๊อะ ใจ๊จีวิตหื้อมันคุ้ม ใจ๊จีวิตหื้อมันคุ้มในตางตี้ดี เอาจีวิตตี้เหลืออยู่ เฮาทำได้ไปเป๋น ทำหยังได้ก็ทำไป บ่ต้องไปท้อ ไปถอย ไปน้อยอกหมองใจ๋ อันนั้นอันนี้ เอากำกึ๊ดมาเป๋นเจ้าจีวิตของตั๋วเก่า มันบ่ดีนะ เปิ้นว่าคนเฮาก่อนอยู่คนเดียวหื้อระวังความกึ๊ด อยู่กับมิตรจะไปลืม หื้อระวังกำอู้กำจ๋า นี่ ก็อย่างตี้อู้ไปแล้วว่า กำอู้ของคนมันเป๋นดาบสองคม ฆ่าคนก็ได้ สร้างคนก็ได้ ก่อนจะอู้จะว่าหยังหื้อเฮากึ๊ดเสียก่อน กึ๊ดหื้อมันดี แล้วก็อู้ในตางตี้ดี ตี้เป๋นมงคล แล้วก็ อู้แล้วต้องทำหื้อได้ ทำในสิ่งดีๆ จีวิตของคนเฮาเกิดมาก็อย่างว่านะ ศรัทธาญาติโยม เฮามาคนเดียว เฮามาปะ อันนี้เป๋นสิ่งประกอบ เฮามาปะ เอาเปิ้น เอาฝูง เอาญาติปี้น้อง เอาป้อ เอาแม่ เอา คือสิ่งประกอบ พอต๋าย สุดท้ายต๋ายไป มันก็ เฮาก็ต้องไปคนเดียว บ่มีใผโล่นตวยเฮาหรอก ฮักกั๋นปานใดก็ต๋าม ก็ถือว่าเฮาได้มาใจ๊จาติก๋ำเนิดของเฮาครบแล้ว ครบอายุขัยก็ไป บางคนเกิดมาได้วันเดียวก็ไป ต๋ายไปก็มี แล้วแต่กรรมของใผของมัน อันนี้เฮาก็บ่ว่ากั๋น มันเป๋นก๋านกระทำหรือว่าเป๋นกรรมของแต่ละคนตี้สร้างกั๋นเอาไว้ ได้ทำกั๋นเอาไว้ บางคนต๋ายไปเกิดมาอีกจาตินึ่งก็ได้เป๋นหมูเป๋นหมาเป๋นก๋าเป๋นไก่เป๋นอะหยังไปสารพัดสารเพไป ก็อยู่ตี้ก๋านกระทำของเฮานั่นแหละ เพราะฉะนั้น อะหยังก็ต๋ามตี้มันเกิดขึ้นกับเฮาแล้วนี่ เฮาได้เกิดมาเป๋นมนุษย์ ปุถุชนคนธรรมดา มีร่างก๋ายครบถ้วนเหมือนเปิ้น แต่กรรมของแต่ละคนบ่เหมือนกั๋น แตกต่างกั๋นไป เพราะฉะนั้นมันเกิดขึ้นกับเฮา เฮาก็บ่ต้องไปท้อ บ่ต้องไปเหนื่อยหน่าย ถือว่า เออ กรรมเก่าเฮาได้สร้างได้ทำเอาไว้ ในเมื่อเฮาฮู้แล้ว เฮาก็สร้างกรรมดีในจาตินี้เอาไว้ ต่อไปเฮาก็จะบ่ปะบ่ปบอย่างอี้ อย่างตี้บอก กู้คนน่ะมันมีปัญหา กู้คนน่ะมีความตุ๊กข์ในใจ๋อยู่แล้ว ตุ๊กข์น้อยตุ๊กข์นักอย่างใดก็ต๋าม มันก็ต้องมีความตุ๊กข์ ในเมื่อเฮากึ๊ดว่า เออ มันเป๋นกรรมของเฮา มันเข้ามาได้ เดี๋ยวมันก็ผ่านไป จีวิตเฮาก็จะมีความสุข เพราะฉะนั้นอย่าไปท้อกับจีวิต อะหยังก็ต๋าม มันมีก๋างวันมีก๋างคืน มันมืด เดี๋ยวมันก็แจ้ง มันบ่มืดไปตลอดจีวิต มันบ่ได้แจ้งไปตลอดจีวิต เปิ้นนึกว่าคนโลกคนเฮามันมีขึ้นมีลง วันนี้เฮาอาจจะท้อโดยหลายๆ อย่าง แต่บางทีสักวันนึ่งเฮาอาจจะดี มันบ่แน่บ่นอน อย่าไปท้อกับชีวิตนะ เปิ้นว่า ต่อไปข้อตี้สอง อย่าคิดหนีปัญหา พระเจ้าอย่าท้อกับชีวิต อย่าคิดหนีปัญหา ก็ถึงบอกว่า ปัญหากู้สิ่งกู้อย่างมันมีวิธีแก้ มีทางออก เปิ้นหื้อทำตั๋วเหมือนน้ำ บ่ว่าซอกไหน มุมไหน ฮูไหน เล็กๆ น้อยๆ อยู่ตี้ไหน มันมุด น้ำมันสามารถลอด เล็ดลอดไปได้ จะไปเอาปัญหานั้นมาเป๋นความตุ๊กข์ มาแบกใส่ในสมองของตั๋วเก่า ปัญหาทุกอย่างแก้ไขได้ เปิ้นว่า มีปุจฉา มีวิจัชชนา ปัญหากู้อย่างมันสามารถแก้ ก่อนจะแก้ปัญหาอย่างแต่ละอย่าง เฮาต้องเริ่มต้นใหม่ เริ่มต้นจากว่า เหมือนเฮาผูกเจือก ศรัทธาญาติโยม เหมือนเฮาขอดเจือกไว้ มันแก้ปมบ่ได้ เฮาก็ต้องไปหาเงื่อนเก๊ามันก่อน ก็คือปัญหามันเกิดจากไหน เฮาก็ไปเริ่มต้นจากตรงนั้นมาก่อน ค่อยๆ แก้ แล้วปัญหามันก็จะคลี่คลายไปเอง แต่ถ้ามันหนักหนาสาหัส มันแก้หยังบ่ได้แต๊ๆ ก็บ่ต้องไปกึ๊ดน้อยอกหมองใจ๋ หรือไปทำร้ายตั๋วเก่า หรือไปทำบ่ดีบ่นัก เฮาก็ปล่อยหื้อกาลเวลามันตัดสินใจ๋เอง หื้อกาลเวลามันทำงาน มันตัดสินของมันเอง แล้วปัญหานั้นก็จะคลี่คลายไปเอง มันบ่มีอะหยังตี้มาอยู่ได้ตลอด อยู่ได้คงที่ อย่าคิดหนีปัญหา อย่าแคร์คำนินทา อันนี้ก็สำคัญ กำอู้ อย่างตี้บอกว่ากำอู้ของคนเนี่ย ฆ่าคนก็ได้ สร้างคนก็ได้ เพราะฉะนั้นเฮาบ่ต้องไปแคร์กำของคน บ่ต้องไปแคร์กำนินทา เอากำนินทาของเปิ้นมาเป๋นก๋ำลังใจ๋หื้อตั๋วเก่าดีกว่า มันใค่ด่าใค่ว่า มันใค่นินทาหยัง เฮาก็เป๋นเรื่องของมัน บ่ใจ้เรื่องของเฮา เฮาบ่สนใจ๋ มันใค่อู้ อู้ไปเต๊อะ เรื่องของมันน่ะ ดีกับมันวันๆ มันบ่ทำก๋านทำงานหยัง มันบ่สนใจ๋หยัง เรื่องครอบครัวของมัน มันมาสนใจ๋กับจีวิตของเฮา แอ่วเอาเฮาไปอู้หั้นอู้นี่ ไปนินทา นินทานี่ ก็แสดงว่ามันแคร์เฮา แสดงว่ามันผูกพัน เฮาเป๋นไอดอลของมัน เฮาเป๋นแบบอย่างของมัน มันถึงได้สนใจ๋เฮานักหนา นี่ก็เฮากึ๊ดอี้มันก็มีความสุขดีดู เออ แน่จริงก็ไปเถอะ ใค่ไปอู้ไหนก็ไป ป่อยมัน เรื่องของมัน บ่ใจ้เรื่องของเฮา มันเป๋นอาชีพของมันน่ะ ใค่ดี ใค่มันห่อข้าวรอ นั่งดักรออยู่หน้าบ้าน เฮาออกไปไหนมาไหน มันจะได้ฮู้ดู คนประเภทนี้มันต้องเอาห่อข้าวนี่ นึ่งข้าวแล้วก็เอาน้ำพริกนี่นะ มานั่งรออยู่หน้าบ้าน เฮาไปไหนมาไหน มันจะได้มีกำอู้ อย่างตึงว่านี่มันแค่มโน มันบ่ได้หันของแต๊ มันมโนว่า เออ จะต้องอย่างอั้น จะต้องอย่างอี้ ก็เรื่องของมันแล้ว บ่ใจ้เรื่องของเฮา บ่เกี่ยวกับเฮาแล้ว ใค่ฮู้ดีมันต้องมานั่งเฝ้าหน้าบ้านเลย เออ วันนี้เฮาไปไหน วันนี้เฮาทำอะหยัง มันจะได้เอาไปอู้ได้ถูกต้อง ก็แสดงว่ามันสนใจ๋เฮา มันหื้อความสำคัญกับเฮา วันๆ ขนาดครอบครัวมันยังบ่สนใจ๋เลย ว่าครอบครัวมัน ลูกมันจะกิ๋นอยู่กั๋นอย่างใด จะไปอย่างใดมาอย่างใด แต่มันมาสนใจ๋เฮา ก็แสดงว่าเฮาสำคัญกว่ามัน มันถึงหื้อความสำคัญเฮา นี่ ต้องไปสนใจ๋มัน ป่อยมัน ใค่อู้หยังก็เรื่องของมัน อู้ดีก็ดี อู้บ่ดีมาถาม ใค่ฮู้มาถาม บ่ต้องไปหื้อก้ากับคนประเภทอย่างอี้ เฮาถือว่าเฮาน่าสงสาร เฮาหื้อเฮาเอ็นดูมันดีกว่า หื้อเฮาปลงว่า เออ เนี่ยเป๋นกรรมของเขาแล้ว วิบากกรรมปาก ต๋ายไปก็หนอนกา แมงหยังก็ไปบ่อนไปไส้ไปกุ้ยไปอยู่ในปากมันในลิ้นมันนะ ป่อยมัน บ่ต้องไปด่าไปแจ้งมันหรอก วิบากกรรม คนอย่างอี้เป๋นคนมีกรรมมีเวร เป๋นคนวิบากกรรม เพราะฉะนั้นต้องไปหื้อก้ามัน มันใค่ด่าใค่ว่าหยัง บ่ต้องไปแคร์ บ่ต้องไปสนใจ๋มัน เฮาก็ปลงนี่ว่า เออ อโหสิกรรมอย่างนี้ กรรมของมัน จะไปมาผูกเวรกั๋นต่อ ข้อตี้สี่คือ อย่าดูถูกตัวเอง นะ สี่อย่า อย่าดูถูกตัวเอง อันนี้สำคัญ ก็เฮาบ่หันก้าของตั๋วเฮาแล้ว แล้วคนอื่นมันจะหันก้าได้อย่างใดอะ ดูถูกตั๋วเก่า โอ้ เฮาจะเยียะได้ก่อฮะ เออ เฮาจะ โอ้ บ่เยียะ เฮาเยียะบ่ได้ เป๋นก๋านดูถูกตั๋วเก่า เฮายังบ่ลอง เฮายังบ่ทำเตื้อ ยังบ่ตันลงมือเตื้อ เฮาต้องลองก่อน ผิดเป๋นครู เฮาต้องลองทำว่า เออ เฮาจะทำได้ก่อ ก็เฮาทำบ่ได้แต๊ๆ ก็ถือว่าเป๋นประสบก๋ารณ์ เป๋นบทเรียนของเฮา อะหยังก็ต๋าม บ่ตันหยังนี่ ยังบ่ตันจะกล่าวหยังเลย ดูถูกตั๋วเก่า โอ้ย จะเยียะได้ก่อฮะ เปิ้นหื้อไปขึ้นลำไย เฮาขึ้นบ่จ่าง จะเยียะได้ก่อฮะ เฮาก็มีตางอื่น เปิ้นฮ้องว่าดูถูกตั๋วเก่าแล้ว ขนาดตั๋วเก่ายังดูถูกตั๋วเก่าแล้ว คนอื่นจะหันก้าได้อย่างใด กู้คนน่ะมีก้า บ่ว่าคนบ้า คนบอ คนพิกงพิก๋าร คนในอะหยังก็ต๋าม ทุพพลภาพก็ต๋าม ทุกคนมีค่าหมด มีค่าในตั๋วเก่า เปรียบเสมือนนิ้วห้านิ้ว ศรัทธาญาติโยมตังหลาย นิ้วห้านิ้วบ่เต้ากั๋น แต่ได้จื้อว่าเป๋นนิ้ว นิ้วห้านิ้วลองก๋าง ลองแบมือผ่อเต๊อะ แต่ละนิ้วมีก้าในตั๋วของตั๋วเก่า ลองขาดไปนิ้วนึ่ง ความฮู้สึกจะเป๋นอย่างใด นี่ ทุกๆ นิ้วมีก้าในตั๋วของมัน มีกาเฉพาะตั๋ว คนก็เหมือนกั๋น เถิงเขาจะพิกงพิก๋าน เถิงเขาจะทุพพลภาพ แต่เขาทำตั๋วหื้อมีกา โดยก๋านเซาะว่าหากิ๋น ทำมาหากิ๋นได้ ได้ดีกว่าคนตี้ว่ามีครบ 32 ประก๋าน แต่บ่อยากสร้าง อยากทำ อยากอะหยังเลย บ่เอา ขี้คร้าน เยียะบ่ได้ ดูถูกเต้าเก่าอะ ผ่อเปิ้น เปิ้นต้องใจ๊อุปกรณ์ ต้องใจ๊รถเข็น ต้องใจ๊ไม้เต๊า ต้องเนี่ย เปิ้นยังสามารถทำมาหากิ๋น เซาะว่าหากิ๋นได้ บางคนหันกาเหลือเกิ่งโตก็มี ในคลิป ในข่าวก็ต้อง มีเกิ่งโต แต่ก็ต้องเซาะว่าหากิ๋นอยู่อย่างมีความสุขได้ เซาะว่าหากิ๋นหาเงินหาทองได้ สร้างโตเก่าได้ แต่ครบ 32 ประก๋าน มีครบหมดกู้อย่าง แต่ขี้คร้าน บ่สร้างบ่ทำหยัง อะหยังก็อื้อ อะหยังก็อื้อ ขี้คร้านหลง มันก็บ่มีประโยชน์หยัง หายใจ๋ขว้างไปวันๆ อยู่อย่างไร้ประโยชน์ เตะฝุ่นไปวันๆ นั่งอยู่บ้านก็ เออเนาะ เออเนาะ เป๋นกำกึ๊ด เปิ้นฮ้องว่าดูถูกโตเก่า ทั้งๆ ตี้โตเก่าก็มีค่า แต่บ่ฮู้จักใจ๊กาในโตของตั๋วเอง นี่สี่อย่าง อย่าท้อกับชีวิต อย่าคิดหนีปัญหา อย่าแคร์คำนินทา อย่าดูถูกตัวเอง สี่อย่าง ท่องหื้อขึ้นใจ๋ ศรัทธาญาติโยม เฮาก็จะอยู่อย่างมีความสุข บ่ได้ไปสนใจ๋ เฮาก็บ่เป๋นตุ๊กข์ อยู่กั๋นสบายๆ เถิงเวลาก็ต้องจากกั๋นไปเอง มันก็เวียนว่ายต๋ายเกิดกั๋นไป ต๋ามกรรมต๋ามเวรของใผของมันไป อ่ะ ก็โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย เหลือเวลา 10 นาที ก็สามารถโทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ ใผฟังอยู่ตังใด เป๋นก๋ำลังใจ๋กั๋น ขอสองสายสุดท้ายเนาะ ก่อน หลังจากสองสายนี้แล้ว เฮาก็จะได้จบรายก๋าน เดี๋ยวจะได้ฟังรายก๋านต่อไปของตางสถานีกั๋น ก็มีครูบาอาจ๋ารย์หลายรูปหลายต๋น ก็เปิ้นรอคิวกั๋นอยู่ จะมาฮู้ความฮู้ความ จะฮู้ปกิณกะต่างๆ กั๋น มาแล้ว เจริญปอน ไหว้สาเจ้า ปิดท้ายรายก๋านเนาะเจ้า โอ้ เฮาอุตส่าห์กึ๊ดเติงหาเปิ้นน่ะ เดี๋ยวว่าเปิ้นหายไปไหนวะ ก็คิดระลึกถึง ระลึกถึงตลอดเนาะ เมื่อเราบ่ได้ฟังเสียง ก็นั่นน่ะก่ะ ก็ว่า เอ๊ะ นอนบ่หลับฝัน ก็ว่า เอ๊ะ ไปตางใด อ้าว ครูเตอนี่ พอบอกเปิดสายหน้าไมค์นี่มาสายแรกเลย พอดีช่วงนี้มันจะมีงานเยอะเนาะ อ๋อ ใจ้ ใจ้ ติดตามกั๋น แต่วันนี้โชคดีเนาะ 2-3 อาทิตย์นะ ท่านตุ๊กปี้เคออกแตนเนาะ ใจ้ นะเจ้า ดีแล้วล่ะ ฟังกั๋นอยู่ แอบฟังอยู่ แล้วถ้ามีโอกาสจะไปแวะนมัสการนะเจ้า ที่วัดมะกอก ได้เลย ยินดีต้อนรับนะ สาธุเจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋กั๋นเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋กั๋นไป บ่ได้ห่างหาย หนีหายกั๋นไป บางทีเปิ้นก็ฟังอยู่ แต่ว่าบ่มีเวลาได้โทรศัพท์ เมาก็เด็ดลำไยใส่ปากทุกคำ อ่ะ อู้กั๋นไป ม่วนกั๋นไป ใค่หัวกั๋นไป คลายเครียด ได้ธรรมะปกิณกะต่างๆ โอ้ ดีอกดีใจ๋เนาะ ก็ได้อู้ได้เอ่ย ได้ตักตายกั๋นไป เป๋นก๋านผ่อนคลาย เป๋นก๋านหื้อก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย ก็จะไปลืมเนาะ ศรัทธาญาติโยม ก่อนปิดรายก๋านนี่ก็ประชาสัมพันธ์กั๋นแหมกำนึ่ง เกี่ยวกับก๋านบูรณะกุฏิสงฆ์ของวัดบางกอกของเฮานี่ หากศรัทธาญาติโยมมีจิตศรัทธาใค่ฮายใค่ฮอม หรือจะจัดผ้าป่าน้อยมาก็ได้ เอาต๋ามจิตศรัทธา เอาความสะดวกสบายของศรัทธาญาติโยมตังหลาย ต๋อนนี้ตางวัดบางกอกของเฮามีก๋านบูรณะกุฏิสงฆ์ ซึ่งหลังเก่านี่ก็ได้ตุ๊บละ เหลือก้าเสาก๊กดกกังตัก ไปผ่อตางเฟซก็จะหันอยู่ ก่ำลังเริ่มบูรณะ แต่ยังขาดด้วยปัจจัยหลายอันหลายอย่าง เฮาต้องใจ๊ทุนทรัพย์หนักหลายอยู่ในก๋านบูรณะกุฏิสองจั๊น หากศรัทธาญาติโยมใค่กิ๋นใค่ตานใค่ฮอมตวยก็สามารถ บ่สะดวกตี้จะมาตี้วัด ก็สามารถหื้อฮอมตางโอนเข้าบัญชีของวัดก็ได้ จดหมายเลขบัญชีกั๋นเอาไว้เน่อ ธนาคาร ธ.ก.ส. สาขาบ้านแซม หมายเลขบัญชี 020 189 797 265 ธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชี 020 189 797 265 020 189 797 265 ชื่อบัญชีวัดมะกอก ก็ใผตี้โอนเข้ามาแล้ว เล็กๆ น้อยๆ ก็บ่เป๋นหยัง ต๋ามจิตศรัทธา ใผตี้โอนมาแล้วก็แจ้งมาตวยเนาะ ศรัทธาญาติโยมตังหลาย ทุกปี๋ก็จะได้เอาจดเอาลายหมายเอาจื้อ และก็จะได้เอามาประกาศตางวิทยุ เป๋นก๋านอนุโมทนาบุญ เป๋นก๋านประกาศหื้อกับเตวบุตรเตวดาเปิ้นได้ฮับฮู้ เอาไว้ว่า เออ ศรัทธาญาติโยมจื้อนั้นจื้อนี้เปิ้นได้มาโฮมทำบุญสร้างกุฏิ บูรณะกุฏิของวัดบางกอกของเฮานี่ก็ เฮาก็จะได้มาร่วมอนุโมทนาบุญตวยกั๋น ก็สามารถโทรเข้ามาถามได้เนาะ ใผตี้จดหมายเลขบัญชีบ่ตันก็โทรเข้ามาถามได้ ตี้เบอร์เดิม 082 611 2245 ตลอดเวลา ก็โทรเข้ามา เออ ขอหมายเลขบัญชีหน่อยเน่อ อี่แม่จะโอนไปโฮมทำบุญเน่อ อี่ป้อจะโอนไปโฮมทำบุญ หรือว่าขอหมายเลขบัญชี หรือว่า อี่ป้ออี่แม่โอนเข้ามาแล้วเน่อ ตางอั้นตางอี้ จื้อนั้นนามสกุลอันนี้ ตุ๊ปี้ก็จะได้จด จด จด จดเอาไว้ ก็จะได้เอามา เสาร์หน้าก็จะได้เอามาประกาศ เอามาอนุโมทนาบุญกั๋น ก็ต๋ามจิตศรัทธา ศรัทธาญาติโยมตังหลาย หรือว่าสะดวกตี้จะมาฮับเป๋นเจ้าภาพเสา จะมาฮับเป๋นเจ้าภาพอันนั้นอันนี้ก็มาแจ้งความจำนงกั๋นได้ตี้วัดโดยตรงก็ได้ มาพบกับอัน มาปะกับตางเจ้าคณะหรือเจ้าอาวาส บ้านกอกของเฮาเป๋นเจ้าคณะอำเภอป่าซาง พระครูสัทธาพิมลนะ เจ้าคณะอำเภอป่าซาง เป๋นเจ้าอาวาสวัดบ้านกอก ตี้ตุ๊ปี้จัดรายก๋านอยู่ในต๋อนนี้ ก็สามารถเข้ามาติดต่อได้ หรือคณะกรรมก๋านก็ได้ ติดต่อคณะกรรมก๋านท่านใดท่านนึ่ง มีแจ้งความจำนงกั๋นได้ว่า ต้องก๋านเป๋นเจ้าภาพ ต้องก๋านตี้จะโฮมทำบุญ แต่ถ้าอยู่ไก๋ก็โทรเข้ามาสอบถามกั๋นได้ หมายเลขเบอร์โทรศัพท์ 082 611 2245 ก็ไปลืมฝากกั๋นเอาไว้ตวย ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมจุผู้จุคนตี้สดับฮับฟังรายก๋านวิทยุ และก็ทางเฟซบุ๊ก ทางช่องยูทูบของตางสถานีก็ต๋าม ทางช่อง ทางใผผ่อทางเฟซบุ๊ก คอมเมนต์มา เดี๋ยวจบรายก๋านก็จะทยอยตอบไป หลาย ขออนุโมทนาบุญแล้วก็ขอบคุณทุกๆ ท่าน ตี้ผ่อตางเฟซบุ๊กแล้วคอมเมนต์มา หลายๆ ท่านหลายๆ คน บ่ได้อ่านจื้ออ่านเสียงไปก็ต้องขอสุมาอภัยตวย เดี๋ยวจะตอบตางเฟซบุ๊ก และก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ตั้งอกตั้งใจ๋ฟังธรรมะ ฟังต๋อนนี้แล้วก็ฟังย้อนหลังก็ต๋าม ก็ขออนุโมทนาบุญกั๋นตวย และขอบคุณมา ณ ตี้นี้ตวย เอาละ ศรัทธาญาติโยมตังหลาย หลังจากได้อู้ได้เอ่ย ได้เป๋นกู้กีมกั๋นไปแล้ว ได้สนทนาธรรมกั๋นไป ก็พอสมควรแก่เวลา เดี๋ยวก็พบกับรายก๋านต่อไป ก่อนปิดท้ายรายก๋านนี้ก็จะขอปั๋นปอนหื้อกับศรัทธาญาติโยม ตั้งอกตั้งใจ๋ได้ฮับปอนกั๋นเน่อ ตั้งแต่นี้ต่อไปก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน จุผู้จุคนเน่อ ขอ